คนบ่ล่งบ่เลื่อนเปิ้นจังสลิด คนมีความผิด มันตึงแป๋งหน้าโศกเศร้า คนขี้เหล้ามักจิ๊น จิ๊นป๋าอาหาร แม่มารมักส้ม คนเฒ่าขี้จ่มลูกหลานจัง คนขี้จิ๊บ่มีเปื้อนป๊อง คนมักนุ่งมักย้อง บ่ใค่มีสตางค์ อันนี้เป๋นกำตี้เป๋นปุคคลาธิษฐาน ปี้น้องต้านผู้ฟัง ตี้คนตะก่อนเปิ้นแต่งแต้มเขียนไว้ มดง่ามกำน้ำมันหมูเนี่ย เฮาลองเอาน้ำมันหมูใส่ถ้วย เอาวางไว้ต๋ามบนหิ้ง ต๋ามบนบ้าน ต๋ามเต๋าไฟ ทุกตี้อะ บ่ว่าจะเป๋นตี้สูงตี้ต่ำ มดง่ามนี่มันฮู้ดังดี มันเซาะหาไปหาจ๋นปะ เปิ้นก็เลยแต่งเป๋นกำบ่าเก่าโบราณไว้ ว่ามดง่ามมักน้ำมันหมู ศัตรูมักใส่โต้ษ คนตี้มันเป๋นศัตรูกั๋นเนี่ย ปี้น้องต้านผู้ฟัง คนตี้เปิ้นบ่ถูกกั๋น บ่ว่าจะอยู่ตี้ไหนตังใด บ้านเหนือบ้านใต้ เวลาใผไปถามหาคนตี้เปิ้นบ่ถูกกั๋นเนี่ย ไปถามคนใดคนนึ่ง มันก็จะกล่าวฮ้ายนะ เล่าขวัญละ โอ้ บ่เป๋นไร อย่างนั้นอย่างนี้ บ่เป๋นเรื่อง ปี๋แล้วก็อย่างนั้น ปี๋นี้ก็อย่างอี้ มันหากำมาว่า คนโบราณตะก่อนเปิ้นก็เลยแต่งเป๋นกำปุคคลาธิษฐาน หื้อเป๋นคติสอนใจ๋ว่าธรรมดา ธรรมดาศัตรูเนี่ย มันตึงแป๋งดีใส่ใผ มันเป๋นศัตรูกั๋นเนาะ เปิ้นก็เลยบอกว่าศัตรูมักใส่โต้ษ คนขี้โขดมักจักเสียข้าวของ คนขี้โขด ปี้น้องต้านผู้ฟัง บางผู้บางต้านสมัยก่อนนะ สมัยนี้บ่มีละ เพราะว่าในยุคปัจจุบันนี่คนมีก๋านศึกษาสูงละ อารมณ์โขด ความโมโห อะหยังต่างๆ เนี่ย มันฝังลึกลงไป เพราะว่าคนมีศีลมีธรรม มีความเอื้อเฟื้อเผื่อแผ่ เป๋นผู้ตี้มีจิตใจ๋งาม มีก๋านศึกษา ได้ฮับก๋านอบรม บ่ว่าจะเป๋นตางโลกตางธรรม อยู่บ่อยครั้ง ก็เลยทำหื้อจิตใจ๋สูง เพราะฉะนั้นกำว่าคนขี้โกรธจ้างเสียของนะ คนสมัยก่อนนี่เวลาเปียน้ำบวย จะไปตักกิ๋นน้ำ ปรากฏว่าน้ำหม้อ ในน้ำหม้อบ่มีน้ำ น้ำมันแห้ง โมโหลูก โมโห ยกน้ำหม้อขว้าง ในยุคสมัยก่อน เฮาเป๋นละอ่อนน่ะ ปี้น้องต้านฟัง อย่างป้อหลวงเป๋นขะโยมวัด มีหลวงพ่อองค์นึ่ง เปิ้นขี้โมโห ขี้มิ่ง ยกน้ำต้น น้ำต้นทุกแก่นน่ะ ปี้น้องต้านผู้ฟัง ตี้หน้ากุฏิน่ะ เจ๊ามาจะต้องใส่น้ำไว้ แล้วก็เอาก๊อกจอกเนี่ยควบไว้ ควบไว้ พอต๋อนสายมาหน้อย หลวงป้อขี้โขดองค์นี้จะมากิ๋นน้ำ โอ้ จังหวะบ่ดีแต๊ว่าไปยกเอาน้ำต้นแก่นตี้บ่มีน้ำ แก่นตี้เฮาลืมใส่ ยกขึ้นมาถอก มันบ่มีน้ำ เอาขว้าง ตึงก๊อกจอกก๊อกหยัง อันเนี้ยเปิ้นฮ้องว่าคนขี้โกรธจ้างเสียของนะ เพราะมันยกขึ้นมามันบ่มีน้ำ มันทำหื้อมันหงุดหงิดนะ มันเครียด มันโขด ขี้โขดก้อม ก็เอาขว้าง ก็เลยแตก น้ำต้นอันนั้นแตก ก๊อกจอกก็บวมไป แล้วคนจ๋องหองบ่ค่อยมีเปื้อน คนจ่องหองเนี่ย ปี้น้องต้านผู้ฟัง ใผบ่ใค่คบนะ เพราะมันเป๋นคนตี้จ่องหอง ไปไหนบ่ใค่ตั๊กใค่ถามใผ บ่ยิ้มแป๋งหน้าใก้อยู่วันค่ำ เฮ้ ไปก๊าไปขาย ตึงบ่ได้ขายกับเปิ้น คันใผจะไปก๊าไปขาย ไปเซาะว่าหากิ๋น จะไปตวย มันแก๋น เปิ้นฮ้องว่าคนจ่องหอง บ่ใค่มีเปื้อน ใผบ่ใค่คบ เวลาไปไหนมาไหนปะมันนี่ ใผตึงบ่ใค่ผ่อ ใผตึงบ่ใค่จวน บ่ใค่ตั๊กตวยหำซ้ำ เพราะหน้ามันบ่งาม บ่ฮ้ายบ่ดี มันบ่ตั๊กบ่ปะฮ้อใผ แล้วมันก็ตึงบ่ใค่คบใผตวย เพราะมันเป๋นคนตี้จ่องหองเนาะ คนบ่ล่งบ่เลื่อน เปิ้นจังสลิดนะ คนบ่ล่งบ่เลื่อนนี่เปิ้นจังสลิด บ่มีความคล่องตั๋วคนประเภทนี้ ไปตี้ไหนก็บ่คล่อง เป๋นเงอะๆ เงิ่นๆ นะ เป๋นบ่างอดบ่าแงด เปิ้นฮ้องว่าเป๋นคนตี้สลิด แถมกำนึ่ง คนมีความผิด คนตี้มีความผิดเนี่ย ปี้น้องต้านผู้ฟัง มักจะแป๋งหน้าโศกเศร้า อุปมาเหมือนเฮาขับรถ เฮาใจ๊รถบนท้องถนนเนี่ย รถก็มีภาษี ไอ้คนตี้ขับก็มีใบขับขี่นะ บ่มีหยังสักอย่าง ไปปะใส่ด่านตรวจ หน้ามันตึงถอดสีหมดโลด ปี้น้องต้านผู้ฟัง เนี่ย ตำรวจจราจรนี่เปิ้นไปเฮียนก๋านผ่อหน้าคน ก๋านผ่อลักษณะของคน ตี้ด่านตรวจกู้ด่านอะ ปี้น้องต้านผู้ฟัง ต๋ามถนนหนตางตี้ไหนก็แล้วแต่ ถ้าเฮามีหยัง หยังเฮาก็มีพร้อมหมด เฮาก็ไปแบบสบายๆ คนตี้มันมีสักอย่างเนี่ย บางทีมีความผิด มีของบ่ดีอยู่ในรถเนี่ย ปะใส่ด่าน หน้ามันตึงแห้ง โอ้ ผ่อออกหันชัดเลย เปิ้นฮ้องว่าคนมีความผิดมักจะแป๋งหน้าโศกเศร้า คนขี้เหล้า คนตี้เป๋นขี้เหล้า มักเหล้ามักยานี่ มักจิ๊นมักป๋าเนาะ มักจะเอาจิ๊นเอาป๋าเนี่ย มาเป๋นกับแกล้ม มันมักต้มส้มกานี่ ลาบกานี่ ซ่ากานี่ มะม่วงกา สะปะว่าส้มตังหลาย ของดองเนี่ย ขี้เหล้ามันชอบ แล้วแม่มาร แม่มารหรือแม่ญิงตี้ก่ำลังจะตั้งต๊อง หรือว่าตั้งต๊อง โบราณอาจ๋ารย์ ป้อแม่เปิ้นบอกว่ามักส้มว่ะ มักส้ม มักมะม่วงส้มกา ต๋ำส้มกา ต๋ำมะเขือเทศกาอะ หรือมะละกอเนี่ย ต๋ำมะละกอ ต๋ำมะเขือเทศ มักของจ่อมของดอง เปิ้นฮ้องแม่มารตั้งต๊อง คนตั้งต๊องใหม่ มักของดอง มักส้ม คนสูงอายุ คนเฒ่า คนแก่ ป้อแม่ ป้ออุ๊ย ขี้จ่ม ขี้แส้ม ลูกหลานบ่ใค่ใก้ บ่ใจ้เขาจังนะ เขาขี้คร้านได้ยิน เขาบ่ได้จัง เปิ้นฮ้องว่าคนเฒ่าขี้จ่ม ลูกหลานบ่ใค่ใก้ เพราะหยัง เพราะเขาขี้คร้านได้ยิน คนขี้จิ๊ บ่มีเปื้อนป๊อง คนขี้จิ๊เนี่ย ปี้น้องต้านผู้ฟัง คนประเภทนี้ใผบ่ใค่คบ ตี้ว่าบ่ใค่คบนี่เพราะอะหยัง เพราะว่ามันขี้จิ๊ ไปไหนก็ต้องได้เลี้ยงมันอะ ปะมันไหนก็ต้องได้เสียหื้อมันอย่าง บ่อย่างก็อย่าง มันกิ๋นของเปิ้นเรื่อยๆ กิ๋นของเปิ้นไว้ของตั๋ว บ่ใจ้ว่ามันตุ๊กข์มันยาก บ่ใจ้ว่ามันบ่มีนะ มันก็มี แต่มันจิ๊ มันบ่กิ๋นของมัน มันกิ๋นของเปิ้น เปิ้นฮ้องว่าคนขี้จิ๊ บ่มีเปื้อน บ่มีเปื้อนป๊อง คนแถมประเภทนึ่ง คนมักนุ่ง มักย้อง บ่ใค่มีเงินมีทอง ก็มันจะไปมีได้อย่างใด ปี้น้องต้านผู้ฟัง มันมักนุ่งมักย้อง เสื้อผ้าอันใดตี้มันมาใหม่ๆ ตี้มันแปงๆ เนี่ย มันชอบซื้อมาใส่มานุ่ง อันใดตี้งามๆ มันหันมันก็ซื้อละ งามบ่งามบ่ฮู้ ปี้น้องต้านผู้ฟัง ป้อหลวงบางทีไปแอ่วต๋ามห้างสรรพสินค้าเนี่ย เอาเตียวแวดไปแวดมา มันตึงมีขายสะปะเนาะ ตั้งแต่ถุงเท้า ไปเถิงผ้าปันคอ ไปเถิงเสื้อนอกเสื้อใน มีหั้นหมด ในห้างสรรพสินค้า เฮาแลผ่อ เฉพาะเสื้อในนี่นะ ของแม่ญิงนี่นะ ปี้น้องต้านผู้ฟัง ตั๋วเป๋นปันก็มี ตั๋วเป๋นปันๆ น่ะ กางเกงตี้เขาใส่ ตี้เขานุ่ง มันปุด เหมือนกับผ้าตี้เปิ้นหยิบมาแล้ว แล้วเอามานุ่งเนี่ย หน้าโมะหน้าม้านะ เฮาว่า โอ้ มันเอาผ้ามาปาด ตัดปุ้นตัดเพศแล้วมานุ่งได้อย่างใด เป๋นเฮาบ่กล้านุ่งออกบ้านเลยเนาะ เป๋นว่าเปิ้นมีขายเนาะ ปี้น้องต้านผู้ฟัง ตั๋วนึ่งเป๋นปันสองปันปุ้นนะ บ่ใจ้ตั๋วมอก ถูกๆ นะ เนี่ย ถ้าคนมักนุ่งมักย้องเนี่ย บ่ใค่มีสตางค์ โดยเฉพาะเครื่องแต่งย้องเนี่ย ปี้น้องต้านผู้ฟัง ไก่งามเพราะขนเนาะ ถ้าคนบ่แต่งก็บ่งาม อันนี้เป๋นกำกุศโลบายตี้คนแต่ก่อนนี้เปิ้นกล่าวไว้ เปิ้นกล่าวไว้ เพราะฉะนั้นในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องมีบริวาร จะต้องมีเปื้อนมีฝูง จะต้องมีลูกมีหลานนะ จะต้องสมาคมกับคนดีๆ ในสังคมชุมชนของตั๋วเอง หรือว่าในบริษัทห้างร้าน ในตลาด ยิ่งเฮาเป๋นป้อก๊าแม่ก๊านี่ ต้องอู้จ๋าไพเราะ ยิ้มแย้มแจ่มใส ถ้าแป๋งหน้าใก้อยู่หั้นวันค่ำ ลูกก๊าก็มีเมาะ ใผบ่ใค่ใก้หน้ามันบ่งามเนาะ ถ้ามันยิ้มแป๋งหน้าใก้วันค่ำ บางทีเปิ้นบ่อยากซื้อสักหน่อยก็จ๋ำเป๋นต้องซื้อ เพราะหันว่าแม่ก๊าป้อก๊านั้นเปิ้นถ้อยทีถ้อยอาศัย อู้จ๋าก็ม่วนยิ้มอยู่วันค่ำ ผ่อเขี้ยวผ่อแห้ง อันเนี้ยกำโบราณบ่าเก่าเปิ้นว่าไว้ มดง่ามมักน้ำมันหมู ศัตรูมักใส่โต้ษ คนขี้โกรธจ้างเสียของ คนจ๋องหองบ่มีเปื้อน คนบ่ล่งบ่เลื่อนเปิ้นจังสลิด คนมีความผิดมักน้ำมันหมู สัตว์แป๋งหน้าโศกเศร้า คนขี้เหล้ามักจี๊นป๋าอาหาร แม่มารมักส้ม คนเฒ่าขี้จ่มลูกหลานจัง คนขี้จิ๊บ่มีเปื้อนป๊อง คนมักนุ่งมักย้องบ่มีเงิน กำบ่าเก่าแถมกำนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นว่า ผีค่ำบน คนค่ำลุ่ม ผีค่ำบน คนค่ำลุ่ม เป๋นกำเปรียบเปยตี้มีความหมายว่า ตี้ได้ฮับความตุ๊กข์ยากลำบาก ฮิหาเงินทองมาเต้าใดก็บ่ปอกิ๋นบ่ปอใจ๊ ได้มาเต้าใดก็หมด ได้มาเต้าใดก็หมด มันบ่จ้างไปโต้ษใผ ก็เลยไปโต้ษในสิ่งตี้ผ่อบ่หัน หาว่าผีมาผานพ่องอะ ผีเข้ามาอยู่มากิ๋นตวยพ่องอะ ทำหื้อกิ๋นเปืองจ่ายเปือง บ่ได้เก็บได้ไว้ เปิ้นก็เลยมีกำบ่าเก่ากล่าวไว้ว่า ผีค่ำบน คนค่ำลุ่ม ถ้าหื้ออู้ต๋ามความจริง ปี้น้องต้านผู้ฟัง ผีก็คือเฮาเนี่ย ผีก็คือเฮาเนี่ย เพราะว่าเฮาลุกอยู่บนโลก เฮาจะฮ้องว่าเป๋นโลกของวิญญาณก็ได้ ตั๋วเฮาเนี่ย ปี้น้องต้านผู้ฟัง เอาจิตวิญญาณของตั๋วเองเนี่ยมาแฝงอยู่ในร่างของคน ก็เลยเป๋นคนมนุษย์นะ มนุษย์เป๋นสัตว์ตี้ประเสริฐกว่าสรรพสิ่งใดๆ ในโลก และก็สรรพสิ่งใดๆ ในโลก ตี้มีตั๋วมีตน บ่ว่าจะเป็ดหมูหมากาไก่ อะหยังตังหลายเหล่าเนี้ย มันก็เป๋นสัตว์ตี้มีจิตวิญญาณเหมือนเฮาเนี่ย ปี้น้องต้านผู้ฟัง จ๊างม้างัวควายหมูหมาเป็ดไก่นี่นะ มีจิตวิญญาณเหมือนเฮาเนี่ย นะ แต่เจ๊านี่ได้มีโอกาสเปิดวิทยุไหลไปตี้คลื่น น่าจะเป๋น 96 โอ้ บ่ฮู้ บ่เกยได้ยิน ก็ได้ไปได้ยินเสียง ดูเหมือนจะเป๋นอาจ๋ารย์วัลลภ นามวงศ์พรหมนายเนาะ ออกรายก๋านสถานีวิทยุ น่าจะเป๋นคลื่น 96 นะ ฟังไปฟังไปเปิ้นอู้เรื่องบุญ อู้เรื่องบาปเนาะ อู้เรื่องกุศล ว่าในโลกไปหน้า ในโลกวิญญาณเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นมรก บ่ว่าจะเป๋นบนสวรรค์ บ่ว่าจะเป๋นสวรรค์ในเมืองมนุษย์ เปิ้นใจ๊ใบบุญ ใจ๊บุญ อาจ๋ารย์วัลลภเปิ้นอู้แต่เจ๊า ถ้าใผคนใดคนนึ่งมีปัญหา ตุ๊กข์ยากเดือดร้อน มีอุปสรรคมาขัดขวาง บ่ว่าจะเป๋นหนตางเดินของวาสนาและจีวิต ตี้เฮาว่าเก๋ณฑ์ชะตาไปตกมุมอับนี่นะ เพราะว่าเฮาบ่ได้ทำบุญ บ่ได้ทำบุญ หรือว่าได้ทำบุญ แต่ทำโดยความบ่ตั้งใจ๋ ทำไปอย่างอั้นอย่างอั้นนะ หันเปิ้นทำก็ทำ ใบบุญเฮาก็เลยบ่มี เป๋นใบเบิกตาง ลักษณะของโบราณอาจ๋ารย์ตี้เปิ้นกล่าวไว้ เพราะฉะนั้นในโลกของจิตวิญญาณนี่ เปิ้นจะใจ๊บุญเนี่ยเป๋นใบเบิกตาง เหมือนกับสตางค์อะ เหมือนกับเฮามีเงินเป๋นก๋อง มีเงินเป๋นหีบเป๋นตู้ เวลามีปัญหามาเตปาฮักตังหลาย ปี้น้องต้านผู้ฟัง เปิ้นก็จะอู้กั๋นเนาะ ว่า เอ๊ะ เฮาจะจ้วยมันได้อย่างใด มนุษย์คนนี้ มันมีนาปัญหานานาประก๋าน กำเดียวก่อนนึ่ง กำเดียวก่อนนึ่ง บ่ประสบความสำเร็จในจีวิตสักเตื้อ ปัญหามันหยังมันนักแต๊นักว่า ก็ลองไปผ่อก๋องบุญมันลอ ลองไปเปิดบัญชีผ่อโล มันเกยทำบุญไว้พ่องก่อ มันได้ทำบุญอะหยังพ่อง เปิ้นไปเปิดผ่อหนังสือปู้นโล พอไปเปิดหนังสือผ่อ โอ้ มันเกยทำบุญอันนั้น เกยทำบุญนี่ เอ้า ต้องจ้วยมันเน่อ เนี่ย เปิ้นก็จะปากั๋นมาจ้วย มาจ้วยเฮานะ อันนี้ก็ แต่ถ้าเฮาบ่ได้ทำบุญ ปี้น้องต้านผู้ฟัง ใผก็ตึงมาจ้วย เปิ้นจะจ้วยก็จ้วยบ่ได้ จ้วยบ่ได้ เพราะเฮาบ่ได้ทำบุญไว้ อันนี้โลกของวิญญาณเนี่ย เปิ้นจะใจ๊ใบบุญเป๋นใบเบิกตาง เพราะฉะนั้นก๋านทำบุญนั้นเป๋นก๋านสร้างบุญตี้จะไปเชื่อมเอากับบุญเก่าเน่อ ปี้น้องต้านผู้ฟัง ไปเชื่อมเอากับบุญเก่าตี้เฮาได้สร้างไว้ อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ฮู้สึกว่าวิทยุเครื่องในจะดับ เอากำบ่าเก่าแถมกำนึ่ง โผดสัตว์ได้บุญ โผดคนได้บาป โผดสัตว์ได้บุญ โผดคนได้บาป เป๋นกำโบราณบ่าเก่า ตี้คนสมัยก่อนเปิ้นเปรียบเปยไว้ ปี้น้องต้านผู้ฟัง โผดสัตว์ได้บุญ โผดคน ได้โต้ษ หรือว่าได้บาป เพราะว่าสัตว์นั้น เมื่อได้ฮับความจ้วยเหลือ ก็ย่อมจักรอดป๊นจากอันตรายตังหลายต่างๆ ทำหื้อมีจีวิตอยู่ได้ แต่ก๋านโปรดคน ก๋านโปรดคน หื้อความจ้วยเหลือคน มักจะได้โต้ษ กำบ่าเก่าตี้กล่าวมานี้ มันมีมาตั้งแต่ในยุคสมัยก่อนพุทธกาลละ ปี้น้องต้านผู้ฟัง คนเฮาเปิ้นจัดเป๋นสัตว์ประเภทนึ่ง เรียกว่าสัตว์มนุษย์ มนุษย์เป๋นสัตว์ตี้มีความประเสริฐกว่าเดรัจฉาน กว่าสัตว์อะหยังตังหลาย มนุษย์นั้นมีความกึ๊ด มีสติปัญญา สัตว์มนุษย์นี้มีอุปนิสัยใค่ฮู้ นะ ใค่หัน ใค่เยียะ ใค่ลอง นะ ชอบหาประสบก๋ารณ์ และแถมประก๋านนึ่ง มนุษย์นั้นบ่ใค่ฮู้จักกุณคน ปี้น้องต้านผู้ฟัง มนุษย์นั้นบ่ใค่ฮู้จักกุณคน กำบ่าเก่าแถมกำนึ่ง ผัวแก้วเมียแสง ผัวแก้วเมียแสง เป่าแปงจื้นจ๊อย บ่มีโศกเศร้าเขียงขาย ผัวเผตเมียยักษ์ ย่อมจักฉิบหาย เป๋นตี้ละอายคนตังหลาย สิบสาวจาวบ้าน เป๋นกำเปรียบเปยผัวเมียตี้ดีอยู่ตวยกั๋น ด้วยความฮัก ความใค่ปองดองกั๋น ย่อมจักเป๋นครอบครัวตี้มีความสุข มีความฮักสมัครสมานสามัคคี ผัวก็ฮักเมีย เมียก็ฮักผัว ตึงผัวตึงเมีย ทำตั๋วเองหื้อเป๋นตั๋วอย่างกับลูกกับหลาน ครอบครัวเนี่ยย่อมจักอยู่เย็นเป๋นสุข จักมีแต่สิ่งดีๆ เข้ามาสู่มาหา นะ ฮิมาก๊าขึ้นอยู่ม่วนกิ๋นลำ บ่ว่าสุขและตุ๊กข์ก็จ้วยกั๋นกึ๊ดจ้วยกั๋นสร้าง บ่ทะเลาะเบาะแว้ง ก๋านทะเลาะเบาะแว้งย่อมจักทำหื้อเข้าของเสียหาย แถมยังเป๋นตี้ อินดูกับเปื้อนจาวบ้านเน่อ ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝากไว้ ก็เดี๋ยวขอเวลาแป๊บนึ่ง เดี๋ยวฟังเทปเก่าไปแป๊บนึ่งเน่อ น้องต้านผู้ฟังก็ต้องฮักษาสุขภาพ ดูแลสุขภาพของตั๋วเก่านักๆ เน่อ ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นห่วง เป๋นห่วงปี้น้องคนฟัง ก็ขอฝากไว้ 10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดียนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 ม้า 20 ม้า บ่เต้าม้าลำปาง 10 นาง 20 นาง บ่เต้านางผู้เป๋นแม่ 10 แน่ 20 แน่ บ่เต้าแน่ใจ๋ต๋น 10 ฝน 20 ฝน บ่เต้าฝนเดือนแปด 10 แดด 20 แดด บ่เต้าแดดเดือน 7 10 เห็ด 20 เห็ด บ่เต้าเห็ดถอบกับเห็ดฮ้า 10 หน้า 20 หน้า บ่เต้าหน้าคนตี้เฮาฮัก มันตึงแม่นแต๊ ปี้น้องต้านผู้ฟัง 10 หน้า 20 หน้านี่ มันตึงบ่เต้ากับหน้าตี้คนตี้เฮาฮัก 10 ลัก 20 ลักก็ซ้ำบ่เต้า ลักจดลักจ๋ำ 10 ต๋ำ 20 ต๋ำ ซ้ำบ่เต้า ได้ต๋ำแม่ฮ้าง ได้ต๋ำแม่ฮ้าง ต๋ำเมียเปิ้นนี่บ่ได้หรอก อันตราย บ่เหลือผ่อหน้ายังบ่ได้ 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ 10 วัน 20 วัน บ่เต้าวันนี้วันเดียวเนาะ 10 เสี่ยว 20 เสี่ยว บ่เต้าเสี่ยวตี้ฮู้ใจ๋ 10 ไก๋ 20 ไก๋ บ่เต้าได้ไก๋จากจู๊ 10 ฮู้ 20 ฮู้ บ่เต้านึ่งผู้ชำนาญ นี่เป๋นกำบ่าเก่าโบราณตี้เปิ้นกล่าวขานไว้ ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งเป๋นสถานีวิทยุของปี้น้องต้านคนฟังทุกคนทุกต้านเป๋นเจ้าของ เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง เพราะว่าสถานีนั้นจะต้องมีก๋านทะนุบำรุง ถ้าบ่ทะนุบำรุงก็เดี๋ยวโซ่ โซ่ หายแซ็บ ไล่หาไหนก็ได้ ก็ต้องจ้วยกั๋นเนาะ ทะนุบำรุงสถานีไว้ เปื้อเฮาจะได้อยู่จ้วยกั๋น ดูอู้จ๋ากั๋นไป เป๋นกู้เป๋นเปื้อนกั๋นไปเมินๆ เป๋นรายก๋านตี้ออนไลน์ไปทั่วโลก ปี้น้องต้านผู้ฟัง ปี้น้องสามารถดูตางเฟซ ดูตางไลน์ได้ และก็สามารถฟังรายก๋านนี้ย้อนหลังได้นะ จะเขียนว่าวัดฝายหิน จะเขียนว่าสถานีวิทยุวัดฝายหิน นี่ก็ได้ จะเขียนว่านายสว่าง หรือว่าป้อหลวงสว่าง มันออกรายก๋านทุกรายก๋านย้อนหลังได้ อันนี้ก็ และก็ขอได้ฮับก๋านขอบพระคุณ ขอขอบพระคุณ ต้านผู้อำนวยก๋านสถานีวิทยุ CM77 หรือสถานีวิทยุล้านนาเจียงใหม่ สโลแกนของเปิ้นก็คือ เฮาเป๋นคนเมือง ถ้าเฮาบ่อู้กำเมือง แล้วใผจะมาอู้ คนเมืองนี่ โบราณคนเฒ่าคนแก่เปิ้นรณรงค์โลก ปี้น้องต้านผู้ฟัง บอกลูกสอนหลาน หื้อกิ๋นข้าวนักๆ หื้อกิ๋นข้าวนักๆ เป๋นจาใดเถิงบอกหื้อกิ๋นข้าวนักๆ เพราะมันจะมีพละก๋ำลัง เยียะก๋านทำงานแข็งแรง แต่ก่อนนี่เปิ้นเยียะไฮ่ใส่สวนเนาะ บกไฮ่บกนา ดำนาหว่านข้าว ส่วนมากจะเยียะก๋านกลับบ้าน อยู่ต๋ามไฮ่ต๋ามสวน ถ้ากิ๋นข้าวน้อยมันมีแฮง แฮงบ่นัก กำเดียวอยากกิ๋นข้าวละ เยียะก๋านกำเดียวก็อิด กำเดียวก็หิว เยียะยั้ง เยียะยั้งอะ เพราะฉะนั้นเปิ้นจะจ๋ำหื้อกิ๋นข้าวนักๆ กิ๋นข้าวนึ่งเนี่ย ขนาดเถิงสอนว่า มือตึงสองข้างเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นบ่หื้อข้าวขาดมือนะ เวลากิ๋นข้าวคนแต่ก่อนเนี่ย เบื้องนี้ สมมุติเฮาจ้างขวาก็เบื้องขวาจ้ำแก๋ง จิแก๋ง เบื้องซ้ายก็ยังก๋ำไว้กำนึ่งนะ ข้าวนี่จิ แล้วก็เอาใส่ปากเสร็จแล้วก็มาเปียเอาเข้าทำมือเบื้องนึ่ง ไปจ้ำต่อ เบื้องตี้ว่างก็ไปคดก๋องข้าว เปิ้นบ่ใจ้หื้อว่างนะ จ้วยกั๋นตึงซ้ายตึงสวก ขวาจ้วยกั๋นกิ๋น บ่าแข็งแฮงตั้ง กิ๋นข้าวนัก โอ้ มายุคปัจจุบันหมอซ้ำหื้อกิ๋นข้าวนึ่งอะเหมาะ ว่าไขมันมันนักว่ะ นิโคตินมันสูง เออ บ่หื้อกิ๋นข้าวนึ่ง บ่เหมือนป้ออุ๊ยแม่อุ๊ย บรรพบุรุษเฮาสมัยก่อน หื้อกิ๋นข้าวต้มว่ะ กิ๋นข้าวหุงพ่อง กิ๋นอะหยังก็ได้นะ มีหลายผู้หลายต้าน ปี้น้องต้านผู้ฟังตี้เปิ้นเกยอยู่ต่างประเทศ แล้วมาอยู่บ้านเฮา ได้ผักกาดไปกำเนี่ย เฮาก็นึกว่าเปิ้นจะเอาไปต้มไปแก๋งกับข้าวเนาะ โอ้ เปิ้นเอาไปโม่ เอาไปบด เอาไปบด ได้มาแก้ว ดื่มกิ๋นจ๋นหมด บอกว่ามื้อเย็นนี่สบายละ อิ่มเลยเนาะ โอ้ เปิ้นกิ๋นอย่างอั้นเนาะ แล้วอย่างเฮาคนเมืองอะ ปี้น้องต้านผู้ฟัง มันจะไปอิ่มจะใดนะ บ่อิ่มลูกเนาะ เป๋นว่าเปิ้นอยู่อย่างอั้น เปิ้นกิ๋นอย่างอั้น เปิ้นปลูกผักบุ้ง ปลูกผักสลัด ปลูกกะหล่ำ ปลูกบักถั่ว ปลูกมะเขือส้มไว้ เฮาก็นึกว่าเปิ้นจะเอามาต้มมาแก๋งก้า พี่น้อง ผักกาดหัว เปิ้นบ่ใส่สาร บ่ใส่ปุ๋ย บ่ฉีดยาเนาะ เปิ้นจะใจ๊ปุ๋ยธรรมชาติเนี่ย เศษขี้เยื่อใบไม้อย่างต่างๆ หมู่เนี้ย พอมันได้ดีกิ๋นละบอยเนาะ ก็เอาไปแจ้น้ำ เอาไปล้างทำความสะอาด แล้วก็เอาไปสับๆ เอามาใส่ในโถบดจ๋นละเอียด ปี้น้องต้านผู้ฟัง โถปั่นนะ กิ๋นมื้อละแก้วละแก้ว เป๋นยอดอาหาร แล้วเปิ้นอิ่มนะ เปิ้นบ่กิ๋นหยังต่อทำละ กิ๋นมื้อละแก้ว บ่กิ๋นข้าว โอ้ เปิ้นยังมีพละก๋ำลัง อ้าว กำบ่าเก่า ผัวเป๋นหิง เมียเป๋นข้อง ผัวเป๋นหิง เมียเป๋นข้อง หิงตี้มันน่าจะเป๋นหิงตี้เปิ้นเอา มันมีปาก ปากมันจะมนปะขนาดศอกเนี่ย ปี้น้องต้านผู้ฟัง แล้วมันจะมีก้นหย่อนลงไปเหมือนจ๋ำ เหมือนแห เหมือนอย่างเนี้ย เปิ้นฮ้องหิง เอาไว้สำหรับตักปูตักป๋าเนี่ย เมียเป๋นข้อง เวลาตักได้ก็ยื่นหื้อเมีย เมียก็เอาใส่ข้องนี่เนาะ อันนี้เป๋นกำ เป๋นปุคคลาธิฐานตี้เปิ้นเปรียบเทียบไว้ ผัวเป๋นแก้ว ก็หื้อเมียเป๋นแสง ผัวกับเมียเป๋นผู้นำในครอบครัว ผัวเป๋นหัวหน้าครอบครัว หรือบางตี้บางแห่งเมียเป๋นหัวหน้าครอบครัว จะเยียะอะหยังทำอะหยังจ๋ำเป๋นต้องเอาเมียว่าเลย ขัดขืนตึงบ่ได้ เออ ขัดขืนตึงบ่ได้ กับป้อเมียแม่เมียนี่ เปิ้นว่าจะใดจ๋ำเป๋นได้ทำอย่างนั้นนะ จะไปเถียงป้อเมีย จะไปด่าเมีย ส่องหน้าป้อเมียแม่เมีย มันจะอยู่ได้บ่ยืด อยู่ได้บ่เมิน เนี่ย เพราะฉะนั้นผู้นำครอบครัว บ่ว่าผัวว่าเมียตี้เป๋นคนนำครอบครัวเนี่ย เปรียบเหมือนดวงแก้วตี้สุกใส ผัวดีเมียดี เป๋นตี้ฮัก แก่ลูกแก่หลาน แก่ป้อแก่แม่ แก่ปี้แก่น้อง แก่คนในสังคมชุมชน รวมไปเถิงสรรพสิ่งตังหลาย ไปตี้ไหนตังใดก็มีคนชอบ ยกย่องชมเชย ตรงกั๋นข้าม ถ้าผัวบ่ดี เมียบ่ดี ตี้โบราณเปิ้นฮ้องว่ากู้ปันฮ้ายนะ สามวันดีสี่วันฮ้าย อันเนี้ยไปตี้ไหนใผก็ใค่ชอบเน่อ ปี้น้องต้านผู้ฟัง แต่เฮาก่ำลังหลับ ก็ล้มต้มตั้ม เสียงโวยวายว่า เหมือนกับว่าใผต๋ายตี้ไหนอะ แต่ว่า โอ้ บ้านเหนือบ้านใต้เปิ้นผิดกั๋น สมัยเมื่อเป๋นผู้ใหญ่บ้านซ้ำฮ้าย เฮานึกกั๋วขนาดอะ กั้นเสียงหุยก็ดี ไห้ก็ดี ต้มต้มตั้มตั้ม ตังใต้ตังเหนือ เสียงเขาทะเลาะกั๋นนี่นะ กั๋วมันมาฮ้อง มีอันเตื้อนึ่งเปิ้นมาอู้ฟัง ปอตี๋ 2 แล้วว่ะ มาหาป้อหลวงบ้าน ขอป้อหลวงไปกำเต๊อะเนาะ เขาตึงผิดกั๋นคืนฮุ่งนะ ปอตี๋ 1 ตี๋ 2 ก็บ่เลิกบ่ลา ผิดกั๋นอยู่หั้นน่ะ บุบนั่นบุบนี่ ผมเขาป้อมได้หลับได้นอนอ่ะ ต๋ามบ้านใก้บ้านฮิม เดือดร้อน เพราะมันผิดกั๋นตึงวัน ป้อหลวงก็ไปละ ตี๋ 2 แล้วโล เออ สูไปผิดกั๋นหยัง ปะล้ำปะเหลือ ลงมานี่ ลงมาตังลุ่มนี่ มาอู้กั๋นสักกำ ป้อหลวงก็จากเอาแม่น้ำตังห้าตังหกเนาะ มาสอน มาบอกว่า โอ้ อยู่ก๋างหมู่ก๋างจุมก๋างบ้านก๋างจอง มาผิดกั๋นเมื่อค่ำเมื่อคืน จาวบ้านเปิ้นไปเยียะก๋านทำงาน เปิ้นหิว ป้อมได้หลับได้นอน ผิดกั๋นหยังปะล้ำปะเหลือ ยังบ่เป๋นตั๋วอย่างหื้อกับคนอื่น ยังเป๋นตั๋วอย่างหื้อกับครอบครัว กับป้อกับแม่ กับจาวบ้านจาวจอง เยียะอี้บ่ดีเน่อ สอนเข้า สอนเข้า ก็เดี๋ยวอารมณ์เขาถ้าจะเย็นมาเนาะ ปิ๊กดีคืนกั๋นละ กำนี้จะไปผิดกั๋นเน่อ เมื่อค่ำเมื่อคืนเนี่ย ยกมือไหว้ป้อหลวง กอดคอกั๋นขึ้นบนเฮือน ปิดไฟ ละป้อหลวงนั่งอยู่ฮ้านลุ่มบ้าน ตบยุงปั๊บมาปั๊บ เออ เนี่ย บ่ได้นะ ปี้น้องต้านฟัง เป๋นป้อหลวงนี่ อันตราย แต่ดึกดึงกึ่งคืน เดือดร้อน นกเก๊ามาฮ้องบนหลังคา ขอมาผ่อกำเต๊อะเนาะ ดู ฮ้องเอาไปผ่อนกเก๊า ฮ้องบนหลังคาบ้านมัน เออ เป๋นป้อหลวงนี่ ถ้าจะได้ซื้อหนังสติ๊กหื้อผู้จ้วย จะได้ฮ้องผู้จ้วยไปยิงนกเก๊ากำเต๊อะเนาะ กำบ่าเก่าแถมกำนึ่ง ฝายสองเหมือง เมืองสองเจ้า เอาคนต่างด้าวมาเป๋นใหญ่เป๋นโต เปิ้นฮ้องว่า ทำ หรือว่ากั้นน้ำสองสาย กั้นน้ำสองสาย แป๋งแตน้ำสองสายเนี่ยบ่ดีเนาะ ปี้น้องต้านผู้ฟัง บ่ดี มันตึงต้านมันบ่อยู่ เวลาน้ำแฮงมากำเดียว ปุดหมดอะ เปิ้นว่ากั้นน้ำสองเหมืองนี่บ่ดี บ้านไหนเมืองไหนมีพญาเจ้าเมืองสองคนบ่ดี บ้านไหนก็จ้าง เมืองไหนก็จ้าง ปี้น้องต้านฟัง มันมีพญาเจ้าเมืองสองคนนี่บ่ดี บ่ดี อันนี้โบราณเปิ้นกล่าวไว้ แล้วเอาต่างบ้านต่างเมืองมาเป๋นคนนำเฮา หรือว่ายกย่องคนต่างบ้านต่างเมือง หื้อเป๋นใหญ่เป๋นโต คนโบราณกล่าวไว้ว่าบ่ดีเลย เพราะคนต่างบ้านต่างเมือง เขาบ่ฮู้ลึกซึ้งขนบธรรมเนียมวัฒนธรรมประเพณีของเฮา เปิ้นจึงบอกว่าอยู่บ้านไหนหื้อเอาไฟบ้านนั้น ไปอยู่ตางใดก็หื้อเอาไฟหั้น หื้อเอาเปิ้นว่า หื้อเอาเปิ้นนำเฮา เพราะเฮาไปอยู่บ้านเปิ้นนะ อยู่ไป อยู่ไปถึงจะฮู้ ฮีตไผฮอยมัน มันหลายๆ คน ปี้น้องต้านผู้ฟังได้ไปปบไปปะ อะหยังหลายอย่าง ในพื้นที่อื่น เขาบอกว่า โอ้ เยียะอี้บ่ถูก ก็หาตางเฮาเขาเยียะงั้นเยียะอี้ ต้านจะโดนละ โอ้ ประเพณีเฮามีอย่างอี้ ป้อแม่เฮาเปิ้นทำอย่างอี้อะ บ้านเฮาเขาเยียะกั๋นอย่างอี้อะ เฮาจะปากบ่ออก เพราะฉะนั้นวัฒนธรรมฮีตฮอยเนี่ย ปี้น้องต้านฟัง บางทีมันเพี้ยนกั๋นไปหน้อย แต่หลักๆ มันเหมือนกั๋นหมดนะ เหมือนกั๋นหมด อันนี้ก็นำมาฝาก ก็ต้องขอขอบพระคุณสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ และก็คลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุมนต์เสียงธรรม 106.25 ตั้งอยู่วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ และก็ต้านผู้อำนวยก๋านสถานีวิทยุ CM 77 ล้านนาเจียงใหม่ ตี้ได้หื้อก๋านอนุเคราะห์ เมตต๋า หื้อเวลาขะโยมเก่ามาปบปะกับปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง แล้วก็วันอาทิตย์บ่ายโมงเถิงบ่าย 3 โมง ก็จะนำเอาสาระสัพพะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ตางสถานีวิทยุแห่งนี้ วันอาทิตย์นี้ดูเหมือนจะมีสถานีวิทยุของวัดฝายหิน ซึ่งเป๋นสถานีวิทยุแม่ข่ายของจังหวัดเจียงใหม่เนี่ย ได้ลิงก์สัญญาณไปแถมสี่ห้าสถานี เฮาก็มาปบปะกั๋นด้วยสาระสัพพะร้อยอันปันเรื่อง ปี้น้องต้านผู้ฟัง ตางสถานีวิทยุแห่งนี้ โดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็จะมาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำ นอกจากมีเป๋นบางวันตี้มีภารกิจ หรือว่าบ่ค่อยสบาย มีปัญหาตางด้านสุขภาพหน้อย ก็เลยบางเตื้อก็ลืมไป กำบ่าเก่า พ่องจุหื้อได้ พ่องไก๊หื้อเสีย พ่องจุหื้อได้ พ่องไก๊หื้อเสีย ข้อนี้มีความหมายว่า คนเฮาเนี่ยบางคนก็มีความหวังดี แต่บางคนก็หวังดีแก๋มฮ้าย บางคนเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ต้องก๋านหื้อใผดีกว่าตั๋วเก่า มันบ่ต้องก๋านหื้อใผดีละมัน นะ ถ้าใผดีละมัน มันจะคอยยุแยงละ หมอนี่มันเป๋นอย่างอั้น หมอนี่มันเป๋นอย่างอี้ มันมีแต๊เน่อ ปี้น้องต้านผู้ฟัง คนตี้กั๋วเปิ้นดี กั๋วเปิ้นล้ำนี่นะ มันนึ่งหาตางบ่ดีใส่เปิ้นหมด เอาดีใส่ตั๋วมันคนเดียว กำบ่าเก่าแถมกำนึ่ง ไม้พวก ไม้พัง ไม้แห้ง และก็ไม้ตั้งก๋างน้ำ ไม้ขอนไหลน้ำ ไม้ตี๋นเสาเฮือน ตี๋นเสาวิหาร ตี๋นเสาฮั้ว ตี๋นเสาหลองเข้า คือแป๋นะ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า บ่ดี บ่ดีเน่อ บ่ดีเก็บไปดังไฟ บ่ดีเอาไปโบ๊ะหลัวนึ่งข้าวนะ ดังไฟนึ่งข้าว ดังไฟเยียะกิ๋นนะ ไม้ตังหลายตี้กล่าวมาเนี่ย ถ้าใผขืนทำน่ะ บ่เจื้อเนาะ ระวังตกขึด ขึด ขึด บางคนก็ถามว่า เอ๊ะ ขึดนี่มันเป๋นตั๋วจาใดหา ก็เข็ดอะเนาะ ขึดกับเข็ดเนี่ย ปี้น้องต้านผู้ฟัง ก็ตั๋วเต้าจ๊างอะ ตั๋วมันใหญ่เต้าจ๊างเนี่ย ล่นเข้าฮูปู๋ได้อะ โห มันใหญ่มาอั้นเนาะ ก็งืดอะ ขึด ขึดเนี่ย ใผผ่อบ่หัน ปี้น้องต้านผู้ฟัง บ่เจื้อก็บ่ดีลบหลู่ ถ้าใผไปโดนมันเข้าแล้ว แก้บ่ตก กุศลาธัมมา อกุศลาธัมมา อย่างเดียวเท่านั้น ยาตี้จะแก้มันได้ก็คือ ดอกไม้จันทน์กับเก๊ย ถ้าใผตกคืนเนี่ย แก้ตึงบ่ตก บางผู้บางต้านเตเฮือนเป๋นหลังนะ เตเฮือนเป๋นหลัง บางผู้บางต้านเสี้ยงเงินเป๋นล้านๆ ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะคนฮู้มันนัก คนฮู้เรื่องเนี้ยนักแต๊ๆ พ่องก็ว่าแก้ได้ พ่องก็ว่าตัดได้ อันนั้นอันนี้ ไปตางนั้นเปิ้นก็ว่าตางนั้นดี ไปตางนั้น ตางนั้นเปิ้นก็ว่าตางนั้นดี ก็หล่นไปติ๊กๆ ก็เสี้ยงไปติ๊กๆ บางที กำโบราณบ่าเก่าตี้เปิ้นว่า แก่นต๋าตั๋วดีควักออก แล้วเอาบ่ากอกเข้ายัด ของดีอยู่ใก้ตั๋วหั้นแต๊ๆ มองข้าม วิ่งไปตี้อื่น มันตกขึดจับ ไปหั้นไปนี่ เสี้ยงเงินเสี้ยงทอง บางคนปอฉิบหาย ปี้น้องต้านผู้ฟัง ถ้าใผตกขึดเนี่ยอันตราย บ่ดีตึ๊ด หาฮั้ว บ่ดีตึ๊ดประตู๋บ้านตี้เปิ้นแป๋งไว้เนาะ ถนนหนตาง อะหยังตังหลายแหล่เหล่าเนี้ย ตี้คนเฒ่าคนแก่เปิ้นบอกว่าบ่ดี จะไปเยียะ นะ ถมหนอง ถมน้ำบ่อ คนเฒ่าคนแก่เปิ้นว่าบ่ดีเยียะ ก็จะไปเยียะ นะ เยียะแล้วมันบ่ดี ถ้าเก๋ณฑ์จะต๋าเฮาลง มันแก้ยาก กรรมอะหยังตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง คือคนไหนทำคนนั้นได้ กำตี้ว่าบาปมีตี้คนจ๋ำ กรรมมีตี้คนเยียะ ใผแตนใผบ่ได้ คนใดทำคนนั้นได้ นะ แตนกั๋นบ่ได้ ดาบอยู่ในฝัก หลวกอยู่ในใจ๋ มุ่มแหลมเปียงใด ใผบ่ฮู้ได้ ดาบอยู่ในฝัก หลวกอยู่ในใจ๋ มุ่มแหลมเปียงใด ใผบ่ฮู้ได้ หันเปิ้นบ่จ๋า ก้มหน้ามุดมู้ อย่าได้กล่าวอู้ดูแควน เศษผ้าขี้ริ้วอาจปกเงินแสน เพียงแต่บ่แม้นหื้อหันเต้าอั้น เพียงแต่บ่แม้นหื้อหันเต้าอั้น อันนี้เป๋นกำตี้คนเฒ่าคนแก่โบราณอาจ๋ารย์เปิ้นแต่งแต้มเขียนไว้ ว่าดาบอยู่ในฝัก กำฮู้กำหลวกอยู่ในใจ๋ มุ่มแหลมเปียงใด ใผบ่ฮู้ได้ หันเปิ้นบ่อู้จ๋า ก้มหน้ามุดมู้ อย่าได้กล่าวอู้ดูแควน นะ เศษผ้าขี้ริ้วอาจปกเงินแสน เพียงแต่บ่แม้นหื้อหันเต้าอั้น ดาบฟมในฝักนี่ก็หมายความว่า เปิ้นฮู้เสี้ยงอย่างอะ ปี้น้องต้านผู้ฟัง โอ้ สติปัญญาเปิ้นนี่แหลมขนาดอะ อันนั้นเปิ้นก็ฮู้ อันนี้เปิ้นก็ฮู้ แต่เปิ้นบ่อู้ออกมา เปิ้นฮ้องว่าหลวกอยู่ในใจ๋ มันแป๋อยู่ในตั๋วน่ะ มุ่มแหลมเปียงใด ใผบ่ฮู้ได้ ตี้จริงอะ เปิ้นมีสติปัญญานักหนาปอปาน แต่เปิ้นบ่แสดงออก เปิ้นบ่อู้ เหมือนกับว่าคนฮู้เนี่ย นักปราชญ์ราชบัณฑิตเนี่ย ถ้าเฮาบ่ถามเปิ้นบ่อู้ เปิ้นบ่ปาก อันคนตี้บ่ฮู้อะหยังเนี่ย เฮาบ่ถ้าถามอะ มันตึงอู้ มันตึงปาก ปะมันกำ มันตึงอู้เฮาฟังไปซาวเรื่องว่ะ กำบ่าเก่าแถมกำนึ่ง เมียบ่นับถือผัว มีคำก๋องเต้าหัวก็หมด นะ ผัวบ่นับถือเมีย แก้วแหวนเงินคำ เต็มลำเฮือก็บ่ค้าง เป๋นผัวเป๋นเมีย ปี้น้องต้านผู้ฟัง ถ้าบ่เคารพนับถือกั๋นนะ มีหยังก็ตึงบ่เหลือ มีแก้วแหวนเงินคำก๋องเต้าหัวก็หมดนะ เงินคำก๋องเต็มลำเฮือก็บ่ค้าง เพราะบ่เคารพนับถือกั๋น บ่ซื่อใส่กั๋น อันนี้เป๋นกำโบราณแต่ก่อนตี้คนเฒ่าคนแก่เปิ้นกล่าวไว้นะ กำบ่าเก่าแถมกำนึ่ง ทำดี 100 หน ทำดี 100 เตื้อ เสียงคนเงียบมิด ฟังหาบ่ได้กำเดียว ความดีเฮานั้นใผบ่แลเหลียว ทำบ่ดีครั้งเดียว คนเล่าตึงบ้าน คนเล่าตึงบ้าน มันมีแต๊เน่อ ปี้น้องต้านผู้ฟัง บางคนน่ะ อุ้ย สั่งสมความดี ทำความดีมาแต๊เน่อ บ่เกยด่างพร้อย บ่หันใผอวด บ่หันใผเอาไปล่ำไปลือว่าคนนั้นดี คนนี้ดี เปิ้นทำความดีอย่างนั้นอย่างอี้ เผลอพลาดไปทำบ่ดีน้อยเดียวบ่ได้ ปี้น้องต้านผู้ฟัง โอ้ เล่ากั๋นสุดหัวหางก๋างบ้าน ไปเถิงกาดเจ๊ากาดแลงปู้น อันใดดีบ่ดีเนี่ย มันเติมไปผดกาดก่อนเปิ้นน่ะ ปี้น้องต้านผู้ฟัง กำบ่าเก่าแถมกำนึ่ง อู้กับคนง่าว เหมือนผ้าไม้ตัดต๋า อู้กับคนมีผญา เหมือนผ้าไม้โล่งป้อง อู้กับคนง่าว เหมือนผ้าไม้ตัดต๋า อู้กับคนมีผญา เหมือนผ้าไม้โล่งป้อง อะหยังปี้น้องต้านผู้ฟัง เฮาจะอู้ จะอธิบายหื้อคนง่าวฟังเนี่ย มันเข้าใจ๋ยาก อธิบายอะหยัง อะหยัง หื้อคนง่าวฟังนี่นะ มันบ่ใค่ฮู้เรื่อง มันบ่เข้าใจ๋ หรือว่าบ่เข้าใจ๋เลย แต่ถ้าเฮาไปอู้หื้อคนตี้เปิ้นฉลาด คนตี้เปิ้นมีสติปัญญาเนี่ย เฮาบ่ถ้าอู้นักอู้น้อยเดียวนะ เปิ้นฮู้ละ เพราะเปิ้นเป๋นคนตี้มีสติปัญญา เปิ้นเป๋นผู้ตี้มีความฉลาด อู้น้อยเดียวเปิ้นก็เข้าใจ๋ละ อู้คนง่าวฟังเนี่ย โอ้ อู้แล้วอู้แถม มันตึงบ่ได้เรื่อง เหมือนกับมันฟังบ่ฮู้เรื่อง เหมือนกับเฮาสีสะล้อควายฟังเนี่ย ควายมันฟังบ่ฮู้เรื่อง กำบ่าเก่าแถมกำนึ่ง ปี้น้องไก๋ กิ๋นลาบกิ๋นซ้า ปี้น้องใก้ กิ๋นสันมุย ปี้น้องไก๋ กิ๋นลาบกิ๋นซ้า ปี้น้องใก้ กิ๋นสันมุย ปี้น้องอยู่ไก๋กั๋นเนี่ย เมินๆ นานๆ มาแอ่วหากั๋นเตื้อ มันตึงได้กิ๋นตึงลาบตึงซ้าละ กั๋นตังนี้บ่ซื้อจิ๊นมาลาบ ตังปี้ตังน้องก็ซื้อมาลาบมาซ้าสู่กั๋นกิ๋น เมินๆ นานๆ มาหากั๋น ตรงกั๋นข้ามกับปี้น้องตี้อยู่ใก้กั๋น มันหันกั๋นตึงวัน กิ๋นตวยกั๋นตึงวันน่ะ ปี้น้องต้านผู้ฟัง ก็มักจะมีเรื่องมากระทบกระทั่ง หรือบางทีก็ทะเลาะเบาะแว้ง เถียงกั๋นอยู่บ่อยๆ เพราะหยัง เพราะมันอยู่ตวยกั๋นตึงวัน เหมือนกับถ้วยกับจ๊อนเนี่ย มันตึงตุ๊บ มันตึงฟัดกั๋น กิ้งๆ ก้องๆ เป๋นเรื่องธรรมดาปกติ เปิ้นก็เลยเปรียบเทียบว่า ปี้น้องใก้กั๋นกิ๋นสันมุย ปี้น้องไก๋เนี่ย มันว่านานๆ มาหากั๋นก็กิ๋นลาบกิ๋นซ้าปู้น อู้กั๋นม่วนเนี่ย กำบ่าเก่าแถมกำนึ่ง ฟังกำกิ๋น ก็ปาหื้อฉิบหาย กึ๊ดเถิงเรื่องตังต๋าย ก็ใค่อยากใค่กิ๋น คนเฮาเนี่ยตุ๊กข์กับกิ๋น ตุ๊กข์กับกิ๋น ใค่กิ๋นดี อาหารอร่อยอร่อยก็เสี้ยงสตางค์นัก เมื่อมากึ๊ดเถิงตังต๋าย ก็อยากจะกิ๋นติ๊กๆ เพราะกึ๊ดว่าเหมือนเฮาก็ต๋ายอะ อยากอะหยังก็ซื้อมากิ๋น กิ๋นติ๊กๆ อะ ใค่ไปไหนก็ไป ไปติ๊กๆ อะ จ๋นบางคนปี้น้องต้านผู้ฟังกิ๋นติ๊กๆ ไปติ๊กๆ เนี่ย ใค่ได้หยังก็เอา ใค่ได้หยังก็เอา จ๋นว่าสตางค์หมดอะ จ๋นมันบ่มีหื้อกิ๋นอะ แล้วก็บ่ต๋ายสักเตื้อ หลายๆ คนกึ๊ดผิดว่า เออ กิ๋นไปเต๊อะ เหมือนก็ต๋าย แล้วมันบ่ต๋ายสักเตื้อ มันบ่ต๋ายสักเตื้อ กำบ่าเก่าแถมกำนึ่ง เจ้ามือกิ๋นรวบ ได้นั่งรถเก๋ง เจ้ามือกิ๋นรวบ เจ้ามือตี้ขายหวย ขายเลขแชร์นี่นะ ได้นั่งรถเก๋ง ส่วนหมู่คนเก๋ง เหลือก้าเตียวก้อม หมู่คนแตง หมู่คนเก๋งเนี่ย โอ้ งวดนี้มาละ เลขนั้นเลขนี้ฮะ เอาเข้าเหลือก้าเตียวก้อม เจ้ามือและคนเดินโพยสลากกิ๋นรวบ ปอร่ำรวยได้ขี่รถเก๋ง ส่วนหมู่คนตี้ชอบแตงหวยนั้น เหลือก้าเตียวก้อม เพราะว่ามีสตางค์เต้าใดก็เอาแตงจ๋นหมด งวดนี้ก็ได้ งวดใดก็ได้ ตึงบ่ใก้ ก็มาบ่นว่า ผมนี่แย่ ผมนี่แย่ มันจะออกแต๊ๆ บ่ออกสักกำอะ แต่คนเฮาอะ ปี้น้องต้านผู้ฟัง เปิ้นตึงว่าไว้ หมดหวังวันตี้ 1 ก็ยังมีวันตี้ 16 บ่าเดี่ยวนี้ก่อนจะเถิงวันตี้ 16 ซ้ำคนนี่หน้าไหน อยู่ไหนม่วนอกม่วนใจ๋เนาะ มีหั้นเต๋มกระเป๋าละอะ พอเถิงวันตี้ 16 บ่ายมาหน้าแห้งนั่นละ หมดหวังไปหั้นวันละ แล้วมานึกใจ๋ได้ เออ มันยังมีวันตี้ 1 อยู่นี่หว่า มีก๋ำลังใจ๋ขึ้นมาแถม ถ้ามีวันตี้ 1 กับ 16 นี่ โอ้ คนเฮานี่แขวนคอนักอยู่ ความตุ๊กข์ของคนเฮาในสมัยก่อน สมัยตี้มันยังบ่ปอเจริญเต้าใด ความตุ๊กข์มีบ่กี่อย่าง ปี้น้องต้านผู้ฟัง ของคนสมัยก่อนเนาะ มีบ่กี่อย่าง ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า ความตุ๊กข์ของคนในสมัยก่อนนั้น นึ่ง ตุ๊กข์เพราะลูกต๋ายจาก สอง ตุ๊กข์เพราะเมียพรากลาไป เมียหนี เมียละ อันตี้สาม ตุ๊กข์เพราะอยู่ห่างไก๋วงศ์วานปี้น้อง อันตี้สี่ ตุ๊กข์เพราะไปก๊าขาย ขายอย่างใดก็หมด อันเนี้ยคนตุ๊กข์ของคนสมัยก่อนเนี่ยมีบ่กี่อันน่ะ มีบ่กี่อย่าง ตุ๊กข์เพราะลูกต๋ายจาก ตุ๊กข์เพราะเมียพรากลาหนี ตุ๊กข์เพราะอยู่ไก๋วงศ์วานปี้น้อง ตุ๊กข์เพราะไปก๊าไปขายขัวบ่หมด ขายไปเสี้ยง เออ คนสมัยก่อนนะ ปี้น้องต้านผู้ฟัง ความสุขของคนเฮาในสมัยก่อน ก็จะแตกต่างกับในสมัยปัจจุบัน สุขเพราะมีข้าวไว้กิ๋น สุขเพราะมีแผ่นดินไว้อยู่ สุขเพราะมีกู้นอนนำ สุขเพราะมีเงินคำเต๋มไต้ สุขเพราะมีเฮือนหลังใหญ่ มุงไม้กระดานหรือว่าไม้เก็ด สุขเพราะว่ามีลูกหลานหลาย และก็อยู่ถ้อยฟังกำ อันนี้คือความสุขของคนสมัยก่อน ปี้น้องต้านผู้ฟัง มันจะแตกต่างจากความสุขของคนในยุคปัจจุบัน สำหรับปี้น้องต้านผู้ฟังตี้ฟังรายก๋านของป้อหลวงสว่างอยู่ในขณะนี้ ก็ขอแจ้งว่าสถานีวิทยุ CM77 หรือล้านนาเจียงใหม่ เปิ้นจะมีข่าวต้นชั่วโมง พอเถิงชั่วโมงเปิ้นก็จะตัดไปข่าวประมาณ 7 นาที ก็มาปบปะกั๋นใหม่ บางผู้บางต้านบ่เข้าใจ๋แล้วก็ไหลไปตางอื่นเหีย เนี่ย นะ ขอแจ้งหื้อทราบว่าบ่ต้องตกใจ๋ ปี้น้องต้านผู้ฟัง ก็มาฟังข่าวคติเตื๋อนใจ๋เนาะ อันนี้จากใผบ่ฮู้เน่อ เขียนส่งมา เกิดแก่เจ็บต๋าย ใผบ่ได้ล่วงป๊น บ่ว่าหนุ่มเฒ่าหญิงจาย สุขและตุ๊กข์เกิดมาต๋ามสาย บ่ว่าหญิงจายเหมือนกั๋นทั่วหน้า พ่องมีข้าวของเงินทองเสื้อผ้า บ่จักขนาอ่านนับ พ่องก็ตุ๊กข์จ๋นเป๋นคนอาภัพ เขียมแผ่นผ้าเงินทอง เขาสร้างบาปไว้มากมายถมถอง ทรัพย์สินเงินทองบ่บังเกิดได้ เขาสร้างบาปไว้มากมายถมถอง ทรัพย์สินเงินทองบ่บังเกิดได้ เกิดมาเป๋นคนตุ๊กข์จ๋น ทาลนฮ้อนไหม้ แอ่วขอตานไปเลี้ยงต๊อง เจิญสร้างผลบุญ หื้ออุดหนุนเตื้อมป้อง บ่หื้อได้โศกต้องกังวล บุญนั้นแหละน้อง มันจักส่งผล หื้อประจบดลเงินแสนหมื่นตื้อ เพราะกุศลผลบุญนั้นเล่า มาต๋ามตอบเจ้าทีลุน เฮาสร้างมันไว้ มันตึงบ่หายสูญ คงจะเพิ่มพูนจาตินี้จาติหน้า จักมีข้าวของเงินทองเสื้อผ้าของนานาสิ่งใจ๊ ดูตั้งเก็บออมถนอมฝากไว้ กุศลผลบุญนี้ไซร้ ก็เหมือนดังเฮาได้ฝากสตางค์ไว้ตี้คลังออมสิน เนี่ยมันเหมือนรายก๋านของอาจ๋ารย์วัลลภ นามวงศ์พรหม ปี้น้องต้านผู้ฟังตี้เปิ้นอู้ว่าบุญเนี่ย บุญกุศลตังหลายเหล่าเนี้ย มันเป๋นใบเบิกตางในภพหน้า ในภพหน้า เวลาไปตกอับตกโจ๋รเนี่ย เปิ้นจะไปเปิดหนังสือ ว่า โอ้ มันเกยทำบุญอะหยังไว้พ่อง มันได้สั่งสมความดีอะหยังไว้ ไปเปิดผ่อ เมื่อเฮาได้ทำบุญไว้ มันก็จะปรากฏในใบบัญชีของเปิ้นนั้นน่ะ แล้วเตปาฮักษ์ตังหลายสิ่งศักดิ์สิทธิ์ตี้อยู่ในโลกหน้าน่ะ ก็จะดลบันดาลจ้วยเหลือหื้อป๊นจากวิบากกรรมอันนั้นนั้น อันนี้ก็เป๋นสิ่งตี้นำมาเล่าอู้สู่กั๋นฟัง ก๋านทำความดีหรือก๋านทำบุญนั้น ปี้น้องต้านผู้ฟัง มันจะเป๋นผลหื้อเฮาเชื่อมกับบุญเก่า ตี้เฮาได้สั่งสมมาไว้แต่ละหลายจาติ บางทีมันมาบ่เถิงเฮา เพราะหยัง เพราะเฮาบ่ได้ทำบุญเพื่อไปเชื่อมกับบุญเก่า บางคนหลงผิด พอเกิดมาก็ปบกับสมบัติ บางผู้บางต้านเกิดมาก็เป๋นเศรษฐีเลย มีโครงก๋านบ้านจัดสรร มีรถอะหยังหยังตี้ราคาสูงๆ แปงๆ อะ เรียกว่าร่ำรวยตั้งแต่น้อยละ เนี่ย เพราะป้อแม่ บรรพบุรุษปู่ย่าต๋ายายเปิ้นมี เปิ้นสร้างไว้เป๋นหลักเป๋นฐานหื้อ เรียกว่าเกิดมาปะก๋องบุญ แต่บ่กึ๊ดทำบุญน่ะ ปี้น้องต้านผู้ฟัง บ่สร้างบุญต่อ เพื่อไปเชื่อมกับบุญเก่า ในตี้สุดก็ต้องมีอันเป๋นไป เป๋นอันนั้นอันนี้พ่อง มีอุปสรรคมาขัดขวาง ทำหื้อบ่ประสบความสำเร็จในชีวิตของตนเอง อันนี้ก็เป๋นสิ่งตี้บ่เจื้อก็ควรตี้เจื้อ แล้วก็ลบหลู่บ่ได้ ปี้น้องต้านผู้ฟัง ก๋านทำบุญเชื่อมบุญ เอ้า มาฟังข่าว มันเป๋นสมัยตี้ต๋อนเนี้ย ปัจจุบันเนี้ย ปี้น้องต้านผู้ฟัง ก็ถ้าบ่เมินนี่ก็จะมีก๋านเลือกตั้ง สจ. จะมีก๋านเลือกตั้งท้องถิ่น โดยจังหวัด แต่ละจังหวัดเนี่ยจะมีก๋านเลือกนายกองค์ก๋านบริหารส่วนจังหวัด และก็ สจ. ตี้จะนำงบประมาณ นำเอาสิ่งดีๆ มาจ้วยเหลือพัฒนาท้องถิ่นท้องตี้ หื้อมีความเจริญรุ่งหน้า ก็จ๋าข่าว สท. มาแล้วเนาะ เอา สจ. มาแล้ว มาอ่านหื้อฟัง แสนวิตกหัวอก จะจุจะจ๋ำแถมละปี้น้องตังหลาย เยียะฮ้อนเยียะหนาว เมื่อเถิงคราวจะมีเลือกตั้ง สจ. ขอหื้อระวังไว้พร้อม กำเดียวเขาจะมาขอ จักจวนหมู่เฮานอ จ้วยเหลือเลือกตั้ง เขาจักอ้างสรรพคุณ เต้าดอยเต้าจ๊าง ว่าเกยจ้วยเหลือหมู่บ้านเฮามา อย่าลืมเน่อปี้น้องตังหลาย ใผดีใผฮ้าย ตี้เฮาเกยจ้วยเขา ตี้สุดตั๋วเฮาถูกเขาหลอกต้ม ผิดเป๋นครู เฮาได้ฮู้ฝาดฮู้ส้ม ว่าเขาจุเฮา งมองห้า งมองห้า นักก๋านเมืองบ่เหมือนก๋านก๊า อย่านับเจื้อหน้าคารม หื้อจ๋ำกุ้มเจ้นต๋าย ปี้น้องกี่ราย ตี้หมายเปิ้งได้ ท้องถิ่นบ้านเฮาบ่เจริญรุ่งเรือง นับวันเสื่อมทรุด เพราะเลือกได้ตั๋วแทนบ่ดี เมื่อก่อนนั้นเป๋น พอเฮาเลือกเข้าไป กลับก๋ายไปเป๋นผี จากคนดีๆ กลับก๋ายเป๋นคนบ้า ขอเอิ้นวานฝากปี้น้องก่อนจะเลือกตั๋วแทน เหมือนอย่างเฮาจะซื้อล้อ หื้อผ่อแผวแก๋น กั๋นจะเลือกตั๋วแทน หื้อแหงนผ่อหน้า ต้องเลือกคนดี มีผลงานเด่นชัด บ่กดบ้านกิ๋นเมือง หื้อผ่อปื๊นฐานอาชีพก๋านงาน ตั๋วแทนแห่งเจ้า ถ้ามันเป๋นคนเหลวไหล อู้ไหนบ่มีหั้น บ่มีหลักธรรมะ คอยยึดจิตใจ๋ ถ้าเฮาเลือกเข้าไป อย่าหวังเปิ้งได้ อย่าหวังเปิ้งได้ มันมีแต๊เน่อ ปี้น้องต้านผู้ฟัง จับใส่บางผู้บางต้านเปิ้นอู้ฟัง โอ้ เมื่อมันใค่เป๋นนี่อย่างใดบ่เตื้อ ปะเฮาไหนก็ไหว้ ไหว้กะงอบกะงอบ พอเฮาเลือกเข้าไปมันได้เป๋นตึงมหาหน้ากำแล้ว แต่งตั๋วออกบ้านตึงวัน บ่ฮู้ว่ามันไปไหนวะ ขออนุญาตกำเดียวเน่อ ปี้น้องต้านผู้ฟัง ขออนุญาตแป๊บนึ่ง เดี๋ยวจะเปิดเทปหื้อฟังแป๊บนึ่ง ฮัลโหล แล้วก็ธรรมบทนึ่ง เปิ้นบอกว่า เก้าเหลี่ยม 10 เหลี่ยม บ่เต้าเหลี่ยมใบขา 10 หน้า 20 หน้า บ่เต้าหน้าความฮู้ เก้าจะมีจู๊ 10 จะมีจู๊ ขอหื้อเป๋นจู๊ตางใจ๋ เก้าใจ๋ 10 ใจ๋ บ่เต้าใจ๋นักเลง เก้าเฮง 10 เฮง บ่เต้าเฮงซวยว่ะ เก้ามวย 10 มวย บ่เต้ามวยเข่าทราย เก้านาย 10 นาย บ่เต้าเป๋นนายตั๋วเก่า เก้าเหล่า 10 เหล่า บ่เต้าเหล้ามีเต้ามีแลน เก้าแฟน 10 แฟน บ่เต้าแฟนประจ๋ำเนาะ เก้ากำ 10 กำ บ่าเต้าได้กำเงินกำทอง เก้ารอง 10 รอง บ่าเต้าได้ลองขับรถใหม่ เก้าไข่ 10 ไข่ บ่าเต้าไข่แมงมัน เก้าคัน 10 คัน บ่าเต้าคันปาก เก้าอยาก 10 อยาก บ่าเต้าอยากกิ๋นข้าว เก้าเหล้า 10 เหล้า บ่าเต้าเหล้าดองเมืองนอก เก้าดอก 10 ดอก บ่าเต้าดอกเบี้ยธนาคาร เก้าหมอ 10 หมอ บ่าเต้าหมอตรวจภายใน เก้าใบ 10 ใบ บ่าเต้าใบบอกบุญ เออ ใบหยังก็จ้างนะ มันตึงบ่าเต้าใบอนุโมทนาสักนั่นนะ กับซองผ้าป่าซองกฐินนี่ ปี้น้องต้านผู้ฟัง ผีกั๋วขนาดอะ ผีกั๋วขนาดอะ ถ้าใผกั๋วผีนี่ เอามาเหน็บไว้ต๋ามหน้าบ้านน่ะ ผีมันตึงบ่ใก้ มันกั๋วซองกับใบฎีกานี่ ใค่ได้ความฮู้ เปิ้งครูบาอาจ๋ารย์ กันว่าใค่กิ๋นใค่ตานต้องเปิ้งตุ๊เจ้า ใค่ฮู้เรื่องเก่าเรื่องหลังต้องถามคนเฒ่า เปิ้นเกิดก่อนเฮาย่อมจักฮู้ นี่ ข้าวดอบ่าเต้า นกเขาบ่าขัน บีบแกบ แกบเอาน้ำมัน หันท่าจักบ่ได้ พระเปิ้นทูลหัว พระเจ้าบ้านตั๋วบ่ไหว้ หนีไปจากไฟต่ำก้อย มันจักหันเป่งป้อยดีกา เปรียบได้เหมือนเต้งไข่มด ตกลงวังป๋า เต้งไข่มดตกลงไปในวังป๋า มันตึงบ่เหลือ ปี้น้องต้านผู้ฟัง มอดกิ๋นไม้ ด้วงกิ๋นหนอน เกิดหนอนบ่อนไส้ จักแก้อย่างใดยากล้ำ นะ กำโบราณ ปี้น้องต้านผู้ฟัง กำอันเนี้ยมันเป๋นกำโบราณตี้เปิ้นเขียนส่งมาหื้ออ่าน ก็ป้อหลวงก็เกยมาอ่าน มาเล่าหื้อฟังหลายเตื้อ แต่ก็บ่อยากจะเอามาซ้ำกั๋น อันนี้เปิ้นเขียนมาหื้อปี้น้องต้านฟังก็เลยเอามาอ่าน ถ้าเอามาอ่านเดี๋ยวเปิ้นน้อยใจ๋ว่า โอ้ เขียนหื้อจั้นเมิน บ่านี้อ่านสักเตื้อ ก็มาอู้กั๋นเถิงค่าวต๋ำนาน อันนี้เขียนเมื่อฉบับ จากใผมัวอ่านบ่ได้นะ จดหมายมันตกน้ำ ตกน้ำ เปียมา โอ้ ปุดไปเกิ่ง ก็เลยเหลือเกิ่ง ก็เอามาปะติดปะต่อกั๋น แล้วจะมาอ่านหื้อฟัง เปิ้นเขียนเป๋นค่าวต๋ำนาน ปี้น้องต้านผู้ฟังว่า ขอยกมือสาพร้อมธูปบุปผา องค์พระติมาวันตาก้มเกล้า กราบพญาพรหมบรมต้านเจ้า เป๋นกลอนสำเนากล่าวจี้ ผู้ข้าจะขอไขสารกำโบราณเรื่องนี้ มาครบรอบนี้เนิ่นใน หูติ๊บต๋าติ๊บขยิบมาเถิง ทีวีบันเทิง เฟซไลฟ์อินเทอร์เน็ตเนิ่นใน ลื่นเริงกู้ด้าน นั่งต๋ายนอนต๋ายมีเหียกู้บ้าน เพราะเถิงต๋ำนานบอกจี้ ไล่บุบยิงกั๋นแตงฟันเดี๋ยวนี้ สับสนปนปี้เนิ่นใน พ่องกิ๋นยาพิษเสพติดจ๋นต๋าย แขวนคอบำไว้ บ่ว่าหญิงจายหนุ่มเฒ่า พ่องก็ยิงตั๋วต๋ายตึงนายไพร่เจ้า พ่องก็ลู่ชิงเอาสิ่งทรัพย์ ประวัติต๋ำนานคนผ่านอาภัพ บ่นับแก่เฒ่าหญิงจาย สายใยกำปุ้ง ผ่านยุ่งเป๋นสาย ไฟฟ้าเรียงยายสบายเน่อเจ้า โคกมองหลังเดียว คนเตียวสีเข้า ก็มีเน่อเฮา เดี๋ยวนี้ ศาสนาจักซ้อย ผู้ข้าจักขอกล่าวจี้ มันเป๋นอย่างอี้ใหญ่เขือ บ้านเมืองแห้งแล้ง เหี่ยวแห้งบ่เหลือ น้ำจักละเหือ คนเหนือจักล่องใต้ มันมาเถิงมาเติงฮอดไส้ ต้นไม้จักขาดน้ำ แม่น้ำจักเหือดแห้งหันทราย หนตางบ่มีเตียว รถวิ่งเร็วยิ่งล้ำ มาเถิงจอดจ้ำสังคม ลูกเกิดจากต๊องฮ้องเจ้าครับผม สมัยนิยมเจยจมลูกเต้า แผ่นดินไทยจักไขบอกเจ้า จักเลี่ยนเปียงเอาเดี๋ยวนี้ คนหลากหลายภาษาจักมาขานบอกจี้ มาอยู่ร่วมดังอี้เอาหา ต๋ามพระกล่าวไว้บ่ได้ สังกาเยียะไห้ไถนา ควายหาบ่ได้ งัวควายสูญหาย ใจ๊ควายเมืองใต้ ปากั๋นละตุมไปแหกฮ้อน คนสมัยนี้นิสัยใจ๋ฮ้อน เขาจั้งลึงค้อนไวไฟ เกวียนงัวและล้อ ผ่อหันตี้ไหน ซิ่งมอเตอร์ไซค์ เร็วไวชอบสู้ รถยนต์รถเก๋ง ขี่เบ่งอวดอู้ ขี่เบ่งอวดอู้ ต๋ายกั๋นน่าดูญาติมิตร เพราะมันเถิงต๋ำนาน ต๋ามพระกล่าวไว้ คนไร้เดียงสา คนขาดปัญญา จักอู้จ๋าสวกก้า ใจ๋ฮ้อนมือไวบ่มีไว้หน้า ปิต๋ามารดาบ่เว้น ไล่บุบฟันแตง ใจ๋แข็งหนีบเค้น มันติดสืบเส้นเถิงคาว คนสมัยเดี๋ยวนี้ นารีหนุ่มสาว อายุลุ่มซาว เปิดเปล่าอยากได้ ลูกผัวเมียเขา ชิงเอาฮ้อนไหม้ ขาดศีลธรรมในมนุษย์ 2563 เถิงถองพระพุทธ จักสุดเสี้ยงศาสนา พ่องยังหนุ่มน้อยด้อยก๋านศึกษา เอาภริยาสามีร่วมข้าง ขั้วปี๋บ่ปอ บ่กึ๊ดบ่สร้าง เลิกละตุมวางบ่ง้อ เอ้า มันมีแต๊เน่อ ปี้น้องต้านฟัง อันนี้ต๋ามต๋ำนานตี้เปิ้นว่าไว้เนี่ย คนแต่ก่อนเปิ้นจะอู้กั๋นว่า โอ้ ต๋ำน้อยนะ หมู่สูตังหลายน่าจะเหมือนนกเหมือนหนูอะ นกเนี่ย ปี้น้องต้านฟัง ถ้าต๋ามันแตก ก็คือว่าตี๋นฝ้ายยก มันตึงบินออกไปเซาะหากิ๋นละ ค่ำบ่ามันจะปิ๊กมาอยู่แฮงมัน และในสมัยก่อนคนเฮาอะ ในสมัยเมื่อ 50-60 ปี๋ผ่านมาเนี่ย สมัยเมื่อป้อหลวงเป๋นหลอน เปิ้นบ่ล่ำออกบ้านออกจองไปไหน ปี้น้องต้านฟัง เถิงเวลาเติงคาบข้าว เปิ้นก็กิ๋นข้าวตวยกั๋นเป๋นหมู่เป๋นวงหั้นนะ เวลาเปิ้นไปเยียะก๋าน เปิ้นก็ไปตวยกั๋นเป๋นหมู่นะ ห่อข้าวไปตวยกั๋น ไปนั่งกิ๋นข้าวไฮ่ ไปกิ๋นนั่งกิ๋นข้าวต้งข้าวนาตวยกั๋นเป๋นวงเป๋นวง คนแต่ก่อนเปิ้นบ่ไปทำงานนอกบ้าน เฮาก็เลยบ่ใค่เจื้อเปิ้น เออ มันจะไปมีหว่า เปิ้นว่าผ่อไปเต๊อะ ต๋ำน้อยนะ สูจะเหมือนนก เหมือนไก่ เหมือนสรรพสิ่งตังหลายนะ พอต๋าแตกก็ต้องไปเซาะหากิ๋น ค่ำบ่าได้ปิ๊กเข้าบ้าน จะมีอันล้ำเหลือไว้เนาะ ในสมัยก่อน เปิ้นอยู่ตวยกั๋นม่วนกิ๋นกั๋นตะลำ เปิ้นก็มีกิ๋นกั๋น ปี้น้องต้านผู้ฟัง เออ สตุ้งสตางค์นี่ มันเมินนานๆ เปิ้นจะได้มีสตางค์เหียเตื้อ เพราะเปิ้นเยียะไฮ่ใส่สวน อย่างปลูกถั่วเอย ปลูกข้าวเอย ในสมัยเมื่อเฮาเป๋นละอ่อน มันบ่ใจ้มีนาสามฤดูหรอก มันมามีต๋อนหลังนี่ ในสมัยนั้นเป๋นนาปี๋หมด อย่างเก่งก็ข้าวดอ นอกนั้น หลังจากนั้นก็ปลูกถั่ว ปลูกหอม ปลูกพืชหมุนเวียนไปมาไปมา เปิ้นก็อยู่กั๋นได้กิ๋นกั๋นได้ มาสมัยปัจจุบันนี่ ลองย้อนนึกไปสมัยก่อนกับปัจจุบัน มันก็ต่างกั๋นนัก ปี้น้องต้านผู้ฟัง ไปไก๋เป๋นหลายโยชน์ มาเถิงวันนี้ถ้าบ่เป๋น บ่หมั่นขยันเนี่ย ปี้น้องต้านผู้ฟังแทบจะมีกิ๋นนะ ถ้าเฮาบ่ขยัน ยิ่งมาเลือกงานซ้ำฮ้าย เลือกก๋านนี่นะ อันนั้นก็บ่เยียะ อันนี้ก็บ่เอา ต้องทำทุกอย่าง ปี้น้องต้านผู้ฟัง มันเถิงจะอยู่ได้ ต้องทำทุกอย่าง บ่มีอาย ด้านได้ ถ้าใผเมาอายนี่อด มีสตางค์ เมื่อเฮาได้สตางค์จากน้ำพักน้ำแรงของเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันใจ๋ยาก ตี้ว่ามันใจ๋ยากเพราะหยัง เพราะมันได้มายาก เฮาได้สตางค์มาง่าย มันก็ใจ๊ง่าย จ่ายง่าย ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ เพราะฉะนั้นในยุคปัจจุบันเนี่ย เฮาจะต้องมีความขยันหมั่นเพียร แล้วก็จ้างกิ๋นจ้างใจ๊นะ จ้างกิ๋นจ้างใจ๊ ถ้าเฮาบ่จ้างกิ๋นจ้างใจ๊เนี่ย ก็เดี๋ยวบ่ปอกิ๋น หามาตางใดก็บ่ปอกิ๋น โดยเฉพาะก๋านเป๋นหนี้เป๋นสินเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาพิจารณาตั๋วนะ เฮาใจ๊ก้าแฮงนี่นะ บ่ได้พิจารณา บ่ใจ๊สติปัญญาตั๋วเก่า มาแก้ไขปัญหา มาคิด คือว่ามันมีปัญหาอันใดก็คิดอันนั้นน่ะ แก้ตั๋วนั้นน่ะ หื้อมันตก มันก็จะบ่ได้สะสม มันจะบ่ได้พอกพูนนะ เพราะฉะนั้นสิ่งอะหยังตี้มันเกิดขึ้นกับตั๋วเฮาน่ะ เฮาจะไปคิดเถิงว่ามันเป๋นกรรม บ่ใจ้ มันอยู่ตี้ก๋านกระทำของเฮา อยู่ตี้ก๋านกระทำของเฮา ปี้น้องต้านผู้ฟัง และตี้มันจะแก้ได้ก็คือ เฮาจะต้องเป๋นคนตี้มีน้ำใจ๋ ถ้อยทีถ้อยอาศัย เป๋นคนใจ๋บุญนะ เรียกว่าเป๋นคนกิ๋นคนตาน มีความเอ็นดูสงสาร เอื้อเฟื้อเผื่อแผ่ต่อคนตังหลาย และเป๋นคนตี้ใจ๋บุญ ก๋านตี้เฮาเกิดมาเป๋นคนได้นี่ เพราะเฮามีบุญ เฮาเถิงได้เกิดมาเป๋นคน อยู่ร่วมกั๋นในโลกนี้ ถ้าเฮาบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติ เฮาย่อมจะบ่ได้มาปะมาปบ มาอยู่ร่วมกั๋นบนโลกนี้ โดยเฉพาะปี้น้องต้านผู้ฟังตี้ฟังรายก๋านของป้อหลวงอยู่เนี่ย ถ้าเฮาบ่ได้สร้างบุญร่วมกั๋นมาตั้งแต่ในอดีตชาติ ชาตินี้ภพนี้เฮาย่อมจะบ่ได้ปบได้ปะ จะบ่ได้ยินน้ำเลียงเสียงปากซึ่งกั๋นและกั๋น ก๋านตี้เฮาได้ยินน้ำเลียงเสียงปาก เฮาได้ฮู้จักกั๋น เถิงแม้นว่าบ่หันหน้า เฮาได้ฮู้จักกั๋น ก็ถือว่าเฮาได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติ ปี้น้องต้านผู้ฟัง หื้อสั่งสมไปเต๊อะ คุณงามความดี ก๋านทำบุญเพื่อทะนุบำรุงพระพุทธศาสนา เฮาจาวพุทธ พระพุทธศาสนาจะเจริญรุ่งเรืองได้อย่างใดเนี่ย ก็ด้วยอุบาสกอุบาสิกาศรัทธาจาวพุทธเฮาตังหลาย ปากั๋นเอาใจ๋ใส่ทะนุบำรุง ด้วยปัจจัยสี่ก็ดี เฮาหันว่าอันใดตี้มันบ่ดีบ่งาม เฮาก็จ้วยกั๋นกึ๊ด จ้วยกั๋นแป๋ง จ้วยกั๋นสร้าง เปื้อหื้อมันอยู่สืบเจ้นลูกเจ้นหลาน ปี้น้องต้านผู้ฟัง โดยเฉพาะครูบาอาจ๋ารย์พระสงฆ์องค์เณรพระสงฆ์องค์เจ้า ต้านได้สละตนเองเข้าไปบำเพ็ญตนอยู่ในพระพุทธศาสนา อยู่ในวัดในวาเนี่ย เปื้อค้นหาหลักธรรมพระธรรมวินัย เปื้อเอามาบอก เอามาอู้หื้อปี้น้องศรัทธาฟัง ว่าบทบัญญัติธรรมะอันเป๋นพื้นฐานนั้นมันมีหยังพ่องตี้จาวบ้านเฮาพึงนำปฏิบัติ เปิ้นก็จะเอากะทิกะทิ เอาหัวข้อมาอู้หื้อฟัง ปอเข้าใจ๋ได้ง่ายๆ ในหลักธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้าตี้ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเปิ้นค้นคว้าหามา มาเล่ามาอู้ฟัง เปิ้นบ่ได้มีกฎเกณฑ์ว่าคุณต้องทำ คุณต้องปฏิบัติ มันอยู่ตี้ตั๋วใผตั๋วมัน ปี้น้องต้านผู้ฟัง เพราะฉะนั้นอันนี้เป๋นเรื่องตี้เฮาจะต้องสั่งสมไว้ สั่งสมไว้ เปื้อไปเชื่อมกับบาปบุญคุณและโต้ษในอดีตจาติ ถ้าเฮาบ่ทำบุญ หรือจิตใจ๋เฮาบ่มีความเอื้ออาทร บ่มีความเอื้ออารี เฮาบ่ได้ทะนุบำรุงในสิ่งตี้บรรพบุรุษเฮาเปิ้นสร้างเปิ้นแป๋งไว้ ก็บ่สามารถตี้ไปเชื่อมเอาบุญเก่าได้ ปี้น้องต้านผู้ฟัง ในโอกาสตี้เฮาเกิดมาเป๋นคน ตี๋นมือเฮามีครบ หูเฮาก็ดี ต๋าเฮาก็ดี จิตใจ๋เฮาก็มี เฮาใค่ไปไหนก็ได้ไป ยิ่งถ้าเฮามีอะหยังทุกอย่างสมใจ๋เฮาเนี่ย เฮาก็จะต้องร่วมไม้ร่วมมือกั๋น ความสามัคคี จะทำหื้อสังคมชุมชนนั้นอยู่เย็นเป๋นสุขได้ เพราะความสามัคคีนั้นมีพลัง ปี้น้องต้านผู้ฟัง จิตใจ๋ของคนเฮาตังหลายถ้ารวมกั๋นเนี่ย เป๋นนึ่งเดียวได้ มันมีพลังอย่างมากมายมหาศาล มีความมหัศจรรย์ในตั๋ว ก็คือว่าจะเยียะอะหยังก็สำเร็จลุล่วง เพราะฉะนั้นกำนี้เฮาลืมบ่ได้ ถึงแม้ว่าในช่วงเนี้ยเฮาจะอยู่ในช่วงของโรคไวรัสโควิดตี้มันระบาดไปทั่วโลก แม้นกำต๋ำนานเปิ้นจะกล่าวขานไว้ว่า โอ้ ในสมัยไปหน้าเนี่ย มันจะมีโรคโรคนึ่งเน่อ เปิ้นฮ้องว่าฮ้า เนาะ คนสมัยก่อนเปิ้นฮ้องโรคฮ้า ฮ้านี่กิ๋น ถ้ามันลงกิ๋นไก่นี่นะ ปี้น้องต้านผู้ฟัง ไก่จะหมดเป๋นเล้าเป๋นเล้าเนาะ ไก่เฮามีเป๋น 20-30 ตั๋วก็จ้าง ในไก่เมืองนี่นะ โอ้ ตั้งสมัยก่อน ถ้าว่าไก่บ้านนั้นต๋ายนะ ปี้น้องต้านผู้ฟัง เปิ้นเอาไปฝังแล้วเปิ้นบ่กิ๋น เปิ้นเอาไปฝัง เอาไปเผา เอาไปหยังก็ว่ากั๋นไป ถ้าฮ้าลงกิ๋นไก่ มันจะหมดเป๋นบ้านเป๋นบ้านเลย ปี้น้องต้านผู้ฟัง แล้วเปิ้นแก้ได้ในสมัยนั้นน่ะ เปิ้นเอาข้าวพระเจ้าเนี่ยมาคั่ว ลองถามอี่ป้ออี่แม่ป้อน้อยป้อหนานเน่อ เปิ้นปาข้าวพระเจ้า ข้าวตี้เปิ้นโยง ข้าว 49 ก้อนนั่นนะ โอ้ ลู่กั๋น เอามาคั่วแล้วไปอ่อยหื้อไก่กิ๋น ปี้น้องต้านผู้ฟัง พ่องบ่ปออ่อยก็เอาคั่วเอาจ๋นไหม้ เอาไปใส่ในน้ำ ผสมน้ำ หื้อไก่กิ๋นน้ำ เปิ้นว่าแป๊ขืดว่ะ แป๊ขืด อย่างประเดี๋ยวเนี่ยโรคไวรัสโควิดลงทั่วบ้านทั่วเมืองเนี่ย เพราะฉะนั้นเฮาจะต้องฮักษาสุขภาพตั๋วเก่า โดยใจ๊สติปัญญาตั๋วเก่าเนี่ย ปี้น้องต้านผู้ฟัง อัตตาหิอัตตโน ตนแลเป๋นตี้พึ่งของตนเนาะ เพราะฉะนั้นจะต้องดูแลฮักษาตั๋วใผตั๋วมัน ตี้เปิ้นสั่ง ตี้เปิ้นบอก ตี้เปิ้นกำหนดกฎเกณฑ์เพื่อสุขภาพของเฮา เพราะมันบ่ใจ้มีแค่ตั๋วเฮา ปี้น้องต้านผู้ฟัง เฮามีลูก มีหลาน มีครอบครัว เฮามีปี้มีน้อง เฮามีเปื้อนมีฝูง เฮามีคนตี้อยู่ร่วมกั๋นในสังคมชุมชน ถ้าเปิ้นบอกหยังเฮาบ่ฟังเนี่ย เกิดเฮาเป๋นมาเนี่ย มันก็เอาไปติดไปแพร่ไปขยายทั่วหมดเลย อาจจะทำหื้อได้ฮับความเดือดร้อนทั่วหน้ากั๋น เพราะฉะนั้นกิจกรรมในตางพระพุทธศาสนา บ่ว่าจะเป๋นเดือนจี๋ปี๋ใหม่ หรือฮ้องกั๋นว่าสงกรานต์เนาะ เป๋นกำใหม่ๆ สมัยแต่ก่อนเปิ้นจะฮ้องว่าปี๋ใหม่ ปี๋ใหม่เมืองของจาวล้านนาเฮา ในช่วงวิกฤตเนี่ย ช่วงตี้มีโรคไวรัสโควิดเข้ามาเนี่ย ก็ต้องหยุดแล้วก็เลื่อนไป หยุดแล้วก็เลื่อนไป หรือว่าหยุดเลย งดไปเหียปี๋นึ่งเนี่ย เพื่อหยัง เพื่อความอยู่รอดของคนในสังคมเฮา เพราะว่ามันจะมีก้าเฮา เพราะฉะนั้นในช่วงตี้คณะสงฆ์เปิ้นมีก๋านประกาศว่าหื้อตังวัดก็ดี หื้อป้อออกแม่ออกศรัทธาก็ดี งดกิจกรรมในตางพุทธศาสนาในช่วงเทศกาลปี๋ใหม่เมืองหรือว่าสงกรานต์เนาะ เฮาก็งด บ่หันยาก ปี้น้องต้านผู้ฟัง แต่ว่าเฮาก็บ่ละ หื้อทยอยกั๋นไป บางคนก็กึ๊ดว่า เอ๊ะ ทุกปี๋อะ ถ้าว่าเถิงปี๋ใหม่ ป้อแม่ปู่ย่าต๋ายายจะมาท้าเอาขันข้าวเนาะ เออ เฮาก็ทยอยไปตาน ปี้น้องต้านผู้ฟัง ตานแล้วเข้าใจ๋ปิ๊ก ทุกวัดอะ เปิ้นจะมีอะหยังเปิ้นฮ้องเจลล้างมือเนาะ วางไว้ตี้หน้ากุฏิก็ดี หน้าวิหารก็ดี ไปเถิงต้านก็ล้างมือ ปอตานอายุ วัณโณ สุขัง พลัง ตรวจน้ำเสร็จแล้วก็ฟั่งปิ๊ก บ่ต้องไปกั๋นเป๋นหมู่เป๋นจุม ทยอยกั๋นไปเป๋นกำคนกำคนเนาะ ก็สามารถตี้ทำได้ อันใดตี้มันบ่ดีก็จ้วยกั๋นไปกั๋นแป๋ง จ้วยกั๋นซ่อมบำรุง หื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ปี้น้องต้านผู้ฟัง ถ้าคนตี้มีบุญ มีความเสียสละตั๋วเก่า แต่ว่าเนี่ยมันอยู่บ่ใจ้ได้นะ วัดเนี่ย เฮาหันเปิ้นนุ่งผ้าเหลืองอยู่วัดเนี่ย บ่ให้บ่ดีบ่ใจ้อยู่ได้นะ ปี้น้องต้านผู้ฟัง ถ้าคนมีบุญแต๊ๆ เนี่ย เฮาอู้เถิงอย่างตั๋วคนอู้อย่างป้อหลวงเนี่ย ป้อหลวงก็เป๋นหนานนะ เป๋นเณร เป๋นตุ๊ ก็ยังสึก ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะว่าบุญเฮาหมด คนบ่มีบุญบ่ใจ้ไปอยู่ได้ อยู่ยากเหมือนกั๋น อย่างใดก็ต๋าม ปี้น้องต้านผู้ฟัง วัดคือแหล่งศึกษาของปี้น้องศรัทธาประชาชน ควรตี้เฮาทุกคนต้องร่วมกั๋นมานัด ร่วมกั๋นพัฒนา วัดจะดีเพราะบ้านหนุนทำบุญจ้วย บ้านจะสวยเพราะวัดเสริมเพิ่มราศี วัดก้าวถูก บ้านก้าวต๋าม งามชีวี บ้านจึงดี วัดจึงเด่น เป๋นมงคล อันเนี้ยเอามาฝากปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นจาวพุทธ ในดินแดนเขตล้านนา หรือว่าตึงประเทศไทยของเฮาเนี่ย มีพระสยามเทวาธิราชปกป้องคุ้มครองฮักษา หื้อปี้น้องประชาชนได้อยู่เย็นเป๋นสุข แล้วเฮาตังหลาย ปี้น้องต้านผู้ฟังเป๋นจาวพุทธ มีพระพุทธ พระธรรม พระสงฆ์ ตี้เฮาฮ้องกั๋นว่ารัตนตรัย มีพระแก้วเจ้าตังสามประก๋าน เป๋นร่มโพธิ์ร่มไทร ปกป้องคุ้มครองฮักษา หื้อปี้น้องศรัทธาตายกตายิกา ได้อยู่เย็นเป๋นสุข สุขตึงก๋าย สุขตึงใจ๋ นอกจากนี้ ปี้น้องล้านนาจาวเหนือเฮา ต๋อนล่างมาเถิงต๋อนบนนี่ เฮามีความเคารพนับถือธรณีเจ้าตี้ ตี้ตังหลายมักจะกล่าวเถิงต๊าวจตุโลกบาลตังสี่ ก็คือต๊าวตังสี่ ทุกปี๋ใหม่ปี้น้องต้านผู้ฟัง ก็จะมีก๋านถวายเครื่องบรรณาก๋าร ก็คือปู๋จาต๊าวตังสี่ มีก๋านกล่าวโอกาสเถิงมหาราชตังสี่องค์ ตี้ฮักษาปกครองยังโลกมนุษย์ของเฮา เปิ้นจะทำหน้าตี้ดูแลความอยู่เย็นเป๋นสุข ความเรียบร้อยในโลกมนุษย์และเตวโลก เมื่อเฮาถวายโอกาสยื่นโยงไหว้เถิงเปิ้น นำตั้งบรรณาก๋ารต๋ามตี้เฮาเกยเยียะเกยทำ สืบต๋ามกั๋นมาก็คือมีก๋านปู๋จาต๊าวตังสี่ในวันปากปี๋ เปื้อเปิ้นจะได้มาคุ้มครองฮักษาต๋นตั๋วแห่งเฮา ป้อแม่ญาติกาปี้น้อง ปู่ย่าต๋ายาย ผู้เฒ่าผู้แก่ ก๋านอัญเจิญต๊าวจตุโลกบาล หรือ เต๊าตังสี่ ซึ่งเป๋นขนบธรรมเนียมของจาวเหนือ เวลาจะมีก๋านมีงานทำบุญต่างๆ เดือนจีปี๋ใหม่ งานใหญ่งานน้อย บ่ว่าจะทำบุญบ้านใหม่ แต่งงาน เปิดอาคารร้านก๊า สะปะสะเปด ก็จะมีก๋านอัญเจิญเต๊าจตุโลกบาล เปื้อหื้อต้านมาจ้วยดูแล ปกป้องคุ้มครองงาน ตลอดเถิงหื้อโจค หื้อความเป๋นสิริมงคล เพราะเต๊าจตุโลกบาลต้านจะได้มาจ้วยฮักษาดูแลหื้อปี้น้องตี้มีความปรารถนาได้สำเร็จต๋ามความประสงค์ บ่หื้อมีปัญหาและอุปสรรคใดๆ เกิดขึ้น หื้ออยู่สุขสวัสดีเป๋นสิริมงคลตลอดไป เนี่ย เต๊าตังสี่เนี่ย ทุกปี๋ใหม่อะ โดยเฉพาะในวันปากปี๋เนี่ย ปี้น้องต้านผู้ฟัง แต่ว่าส่งเคราะห์บ้านปี๋นี้นี่เปิ้นหื้อของดไปก่อน เพราะว่าโรคโควิดเนี่ยมันชอบ ถ้าใผไปอยู่ตวยกั๋นหลายๆ คนเนี่ยมันชอบ เปิ้นบ่หื้ออยู่ตวยกั๋นเกินห้าคน เพราะนั้นก๋านจะร่วมรวมคนเปื้อทำกิจกรรม เริ่มจากก๋านมาประชุมพบปะหารือ รวมไปเถิงก๋านบำเพ็ญกุศลอะหยังต่างๆ เนี่ย ถ้ามีคนหลายเปิ้นขอหื้องด บ่ใจ้ว่าเปิ้นห้ามนะ ปี้น้องต้านผู้ฟัง เปิ้นขอหื้องด ทั้งนี้เพื่อฮักษาสุขภาพของตั๋วหมู่เฮาตังหลายเนี่ย เพราะฉะนั้นก๋านส่งเคราะห์บ้านต๋ามประเพณีตี้เฮาปฏิบัติในวันปากปี๋คงจะงดปี๋นี้ บ่มีเตื้อ งดไปก่อน หรือว่าปี๋นี้ยั้งเหียก่อน ว่าเต๊อะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีวิทยุของปี้น้องต้านผู้ฟังทุกคนทุกท่านเป๋นเจ้าของ เฮาจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง แล้วก็จะได้อยู่ตวยกั๋นไปเมินๆ นะ แล้วก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุ CM 77 หรือสถานีวิทยุล้านนาเจียงใหม่ ซึ่งได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้ เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง และก็คลื่นสถานีพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร โดยต้านผู้อำนวยการสถานีวิทยุได้หื้อก๋านอนุเคราะห์ และก็ลิงก์ไปตี้คลื่น FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ และก็สถานีวิทยุมนต์เสียงธรรม FM 106.25 ตั้งอยู่วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ดำเนินรายการโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็ได้มาปบปะ มาเปลี่ยนบรรยากาศเป๋นกู้เป๋นคีมปี้น้องต้านผู้ฟัง ก็ต้องขอกราบขอบพระคุณปี้น้องต้านผู้ฟังทุกคนทุกท่าน ตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ก็จะนำข่าวมาอ่านหื้อฟังปี้น้องต้านผู้ฟัง ข่าวแม่เตือนสติลูก อนิจจังกำยังแม่นี้ ปางหลังก่อนกี้ ตวยจี้ตอบปัง ลูกเต้าจะฮัก ยากนักจักหวัง ลูกเต้าลืมยัง บ่หวังมาใก้ ลูกเต้ามีเข้าของจ่องห้องแต๊ใบ้ แม่จ๋นเงินไทยสิ่งทรัพย์ แม่ได้ตุ๊กข์จ๋นเร่ร่อนอาภัพ ก็นับแก่เฒ่าชรา คอนบ่มีเห็ดเจ็ดตุ่มบุตรา บ่มีใผมาอู้จ๋าผ่อหน้า แม่ได้ตุ๊กข์จ๋นเร่ร่อนปั่นบ้า บ่มีใผมาผ่อแล้ว ขึ้นสู่ลงหาหนีลากาดแก้ว ตอดละแม่แก้วมารดา โอย อนิจจังกำยังแห่งข้า ลูกเต้าตุมลาตอดละ เลี้ยงใหญ่มาแล้วหวังได้เปิ้งปะ ลูกแก้วสายใจ๋ตอดละตุมไป บ่มาผ่อยื้อ แม่อยากกิ๋นหยังเขายังหื้อ แม่สุดตี๋นสุดมือเดี๋ยวนี้ ลูกญิงลูกจายสบายหลบลี้ บ่เหลียวผ่ออี้มาใจ๋ ลูกได้กิ๋นจิ๊น บ่ยินจ๋าไข ตอดละแม่ไปเป๋นใดลูกเต้า แม่เจ็บเป๋นหยังบ่หวังใฝ่เฝ้า แม่อดทนเอาจีวิต แม่สุดปัญญาจักมาอ่านคิด บอกมิตรเปื้อนบ้านอาวอา ขอป๋งวางลงกลอนกำจ๋าเต้านี้ก่อนแลนายเหย อันนี้ส่งมาจากใผบ่ฮู้เน่อ ปี้น้องต้านผู้ฟัง จ๋ำบ่ได้ละ ธรรมบทนึ่ง ค่าวแม่สอนลูกสาว แม่จักสั่งไว้หื้อเจ้าได้จ๋ำ อย่าได้เหลือกำหื้อผ่อเปื้อนบ้าน หลอนแม่ต๋ายเสีย ลูกแม่อย่าด้าน อย่าไปเอี่ยวเฮียนเปิ้นนัก เฮาเป๋นคนจ๋นเร่ร่อนอาภัพ ใผบ่อวดอ้างจ๋าดี หลอนป่าปะเคราะห์ ถูกต้องเคียงขี เข้าของเปิ้นมีหายไปดังอั้น เปิ้นจักว่าตั๋วลักเอามาบ้าน เพราะตั๋วของเฮายากไร้ เฮาบ่มีเข้าของไปแตนมอบใจ๊ บ่มีบาทใต้เงินคำ หลอนเปิ้นเยียะฮ้ายเอาโต้ษมาปัน เอาไหนบ่ตันวิดหลังขาดหน้า เปิ้นจักเอาตั๋วก้มหัวเป๋นข้า เสียศักดินาจาตินัก หันเจ้าปะนาย อย่าเอิ้นปากตั๊ก เปิ้นถามก้อยอู้กำดี หันสัตว์ใหญ่น้อยอย่าได้บุบตี๋ ของใดบ่ดีอย่าไปก๋ายใก้ หันเปิ้นมีของอย่าพองใค่ได้ ผันพองเอาย่องลัก เปิ้นตุ๊กข์เหลือตั๋ว หันไหนจุ่งตั๊ก ฟู่จ๋าปากต้านวาตา อู้ใผก็แล้ว หื้อผ่อหน้าต๋า เปิ้นชอบเฮากา หรือว่าเปิ้นจังเบื่อหน้า อย่านับอู้ไปไขจ๋าแส้งซ่า หื้อพิจารณาเลื่อนลิด เกิดมาเป๋นคนควรดีล่ำปิ๊ด หื้อหันสิ่งอั้นเป๋นภัย กันค่ำเมามาแล้ว อย่าสอดเอี่ยวไก๋ จัดแจงต๋ามไฟไหว้สาพระเจ้า หลับอย่าลุกขวายเน่อนายลูกเต้า อย่าได้มัวเมาต่ำจ๊า กันรุ่งอรุณสาดส่องขึ้นฟ้า หื้อเจ้าลูกหล้าทำงาน อันนี้จากใผบ่ฮู้ ปี้น้องต้านผู้ฟังจ๋ำบ่ได้ มันนักล้ำ ต่อไปเป๋นป้อสอนลูก จังป้อหลงผัว ไปหนัวคนฮัก ลืมป้อแม่เจ้าบ่ดี อย่าได้เล่นจู้ หื้อตั๋วหมองสี จักมีราคีติดตั๋วลูกได้ ขออย่าไปสนกำคนเหนือใต้ เขาหวังทำลายจีวิต ขอลูกสายใจ๋จ๋ำไว้หื้อมิด อย่าหลงกำอู้ของคน ขอเจ้าลูกสาวป้อนี้จะไปลืมต๋น น้องยังเป๋นคนนับถือพระเจ้า นับถือพระเจ้า หื้อได้ไว้ใจ๋ตั๋วนายน้องเน่า จะไปมัวเมาหลงฮ้าย หื้อฮักแต่ผัวคนอื่นชิดซ้าย ขอน้องอย่าได้ระแวง พลาดผิดไปแล้ว เฮาจักกิ๋นแหนง ป้อจายต่างแดนไว้ใจ๋บ่ได้ ป้อจายต่างแดนไว้ใจ๋บ่ได้ เออ ถ้าจะแต๊เนาะ ปี้น้องต้านผู้ฟัง ไว้ใจ๋บ่ได้แต๊ ปลูกบ่าป๊าวไว้ไก๋ต๋าเนาะ เวลามันหน่วยมา ป๊าวน้ำหอม เขาลักสิไปกิ๋นเนี่ย กำสอนปี้น้องบ่ถูกบ่หลงกั๋น ปี้น้องกั๋นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสินเปียง กันปี้ว่าแล้วน้องจะไปเถียง ตัดก้อมสินเปียงได้หยังพ่องเจ้า ฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสินเปียง กันปี้ว่าแล้วน้องแก้วจะไปเถียง ตัดก้อมสินเปียงได้หยังพ่องเจ้า เกิดมาแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่าได้กระทำกรรมหื้อมันล้ำล้น กรรมมันจั้งตอบซ้ายตันเอา ปี้ๆ น้องๆ อย่าถือเฮาเขา จะปาเอาเฮา หมองใจ๋เปล่าจ้อย หมองใจ๋เปล่าจ้อย ปี้น้องกั๋นนั้น อยู่กั๋นแต่น้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายฮอย กันว่าน้องล้ำ ผิดนิดผิดหน่อย ตั๋วปี้ควรพลอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋นใผจะมายื้อ บ่เหมือนวงวานปี้น้อง คนอื่นคนไก๋เขามานั่งซ้อง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นหลวงหลาย ยามเมื่อบ่สบายจ้วยกั๋นผ่อเฝ้า พ่องก็ปันแผวเงิน ปันแผวข้าว จ้วยกั๋นยุกยาผ่อไป ปี้น้องไก๋ใก้ เฮาหวังใค่ใจ๊ ยามเมื่อป่วยไข้หิวแลง ยามอยู่จุ่มเนื้อจะไปปากแข็ง กำจ๋ารุนแรง เล่าเหนือเล่าใต้ ปี้น้องผิดกั๋นแล้วเฮาจะได้อะหยังกาใน ปี้น้องร่วมกั๋น จะหาไหนเหมือน แม้นต๋ายแล้วไส้จักหาตี้อื่นได้ไหนจา ปี้ๆ น้องๆ ขกูลวงศา ยามไม่โกธาเหมือนฆ่ากั๋นได้ หายเกียจโขดแล้วจุ่งแส้งปาใส ญาติวงศ์ไว ก็มีกั๋นเต้าอี้ อันนี้เป๋นกำโบราณแต่ก่อน ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์แต่ก่อนนี่เปิ้นจะถือขนาดเนาะ ปี้น้องต้านผู้ฟัง ว่าปี้น้องเนี่ย ผิดกั๋นเนี่ยเหมือนมีดฟันน้ำนะ กำว่าผิดกั๋น ผิดใจ๋กั๋น โขดเกียดกั๋น บ่ตัดบ่ลงกั๋นเนี่ย มันเป๋นปกติธรรมดาของคนมนุษย์เฮา ปี้น้องต้านผู้ฟัง ขี้เมี่ยงยังไปติดเหล็ก มีดเนี่ยเฮาฝนแล้วฝนแถม มันยังเป๋นขี้เมี่ยง เฮาฝนแล้วมันก็หายไป คนปี้น้องผิดกั๋นนี่เหมือนมีดฟันน้ำ ใผผิดใผถูกจะใดจะใดก็หื้ออภัยหื้อกั๋น เวลาเจ็บเวลาเป๋นปุ้น เฮาจะได้เปิ้งปะอาศัยกั๋น คนอื่นใผมาดูแลหรอก ปี้น้องต้านผู้ฟัง ถ้าอู้เถิงความจริงใจ๋เปิ้น คนอื่นจะเหมือนปี้เหมือนน้องมันมีนะ ปี้น้องผิดกั๋นนี่บ่ดี เปิ้นว่า เถิงขนาดกับฟ้องร้องกั๋น อาจจะฆ่าจะฟันกั๋นเนี่ย ตกขึ้นน่ะ เปิ้นว่า เพราะฉะนั้น อันนี้เป๋นกำตี้ปู่ย่าตายายเปิ้นกล่าวไว้ กำสอนของคนเฒ่าคนแก่ปู่ย่าตายายกล่าวไว้ว่า ปี้น้องกั๋นนั้นควรจะฮักกั๋น มีความสามัคคีกั๋น หากว่าปี้ดุด่าว่ากล่าวก็ควรนิ่งฟัง จะไปโต้เถียง เพราะว่าปี้น้องทะเลาะกั๋นนั้น เหมือนเอามีดฟันน้ำ มีดคมสันใดก็อาจฟันน้ำหื้อขาดได้ ความผูกพันทางสายโลหิตนั้น ย่อมจะตัดขาดกั๋นบ่ได้ ยามเมื่อได้ฮับความเดือดร้อน เจ็บไข้ได้ป่วย คนอื่นตี้ไหนเขาจะมาดูแลฮักษา จะมาเฝ้าปี้น้องเฮา บ่เหมือนปี้เหมือนน้องหรอก คนอื่นจะมาเฝ้านี่บ่เหมือน บ่เหมือน จะมีใผมาดูแลผ่อไขว้กั๋น ปี้น้องเฮาเนี่ย เวลาเฮาขัดสนเงินเงินทองทองอะ ยังจ้วยกั๋นได้ ใผมีย่อมจะต้องแบ่งปันจ้วยเหลือกั๋น ดังนั้นเมื่อเกิดมาเป๋นปี้เป๋นน้องสายเลือดเดียวกั๋น ควรจะฮักกั๋น บ่ควรหาเรื่องผิดพ้องหมองใจ๋ซึ่งกั๋นและกั๋น ควรจะสามัคคี ถ้อยทีถ้อยอาศัย ย่อมเป๋นหนตางไปสู่ความสุข และเป๋นตั๋วอย่างหื้อกับลูกกับหลาน ข่าวจากคนฟังธรรมบทนึ่ง อนิจจา คนมนุษย์เฮาในโลกสงสาร ตุ๊กข์ผานแต๊เล่า ตุ๊กข์เกิดแก่เฒ่า ตุ๊กข์เจ็บตุ๊กข์ต๋าย เมื่อเกิดมาแล้วเป๋นตั๋วเป๋นก๋าย หาตี้สบายน้อยนึ่งบ่ได้ กำเดียวก็เป๋นไข้ แล้วก็บรรลัยม้วยม้าง เถิงเป๋นเศรษฐีมั่งมีม้าจ๊าง บ่ได้อยู่สร้างคงทน เมื่อหมดวาระก็จะหายโหน ลาจากเมืองคนไปสู่โลกหน้า สรรพสิ่งของเงินทองเสื้อผ้าเกยสรรหามาไว้ใจ๊ สุดฮักสุดขางจ๋ำต้องละวางเอาไว้ เอาไปบ่ได้เลยนาย ญาติปี้น้องมากป้วงหลงหลาย ปู่ย่าต๋ายาย ลุงอาน้าป้า บ่ว่าผัวฮักเมียแปง เตียมแยงซ้อนผ้า เกยร่วมใจ๋คาเฟื้อฟัก ปิต๋ามารดา บุตราลูกฮัก ก็จักส่งหื้อเฮาไป ฮอดเถิงป่าจ๊า แต่งปากั๋นไห้น้ำต๋ารินไหล แต่ก็ป่อยหื้อเขาเอาไฟมาเผาเหียจ้อย แล้วก็ปากั๋นจากไป บ่ได้มาเฝ้า บ่เหลียวผ่อเอาแถมซ้ำ เหลือตั๋วคนเดียววังเวงยิ่งล้ำ จ๋ำต้องบากหน้าลาไป บ่มีเปื้อนป้องกู้ป้องอาศัย บ่มีใผคนใดเป๋นเปื้อนเจ้า มีสองสหายบาปบุญของเจ้า อยู่เตียมเงาจ่องจัก เปื้อนดีปาไปสู่ในสำนักสถานแห่งห้องเมืองบน ธรรมฮ้าย เปื้อนฮ้าย ปาไปผจญ ฮับก๋รรมทารุณ นรกหมกไหม้ เออ ปี้น้องต้านผู้ฟัง อู้ไปอู้มาเวลาจะหมดละ เหลือประมาณ 3-4 นาที ก็มาเอากำเก่านี่หื้อน้อยเนาะ เปิ้นว่าเฒ่าหันแก่กิ๋น หลานหันแต่กำเป๊า สาวหันแก่ย่องและกำยอ บ่ดีอวดต้า อู้เก่งกว่าหมอ อู้จ๋ามอกกำปอ ขอมอกปอหื้อ สัตว์เขี้ยวมีขน คนดักจื้อกื้อ ผมงอคอปือ บ่ดีคบว่ะ จากกระผมป้อหลวงสว่าง ท่าดินจันทร์ ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไป ขอหื้อโจคดีมากั๋นกู้คู่กู้คน ขอสวัสดีครับ